ว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุ FM 106.25 คลื่นมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋น ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง เป๋นประจ๋ำทุกวันอาทิตย์ สี่สถานี ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังมาเป๋นกู้เป๋นกีม หลังจากกิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อย นอนยายเม็ดข้าว หลับก็บ่หลับเนาะ ก็มาเปิดวิทยุฟังปี้น้องต้านผู้ฟัง ฟังขยมเก่า ฟังบ่าหนาน ฟังลูกฟังหลาน ฟังปู่ฟังลุงเนาะ อู้ ก็จะได้นำเอาสาระสะปะน้อยอันปันเรื่องจากประสบก๋ารณ์พ่อง จากตี้ได้ยินได้ฟัง จากตี้จดจ๋ำเอากำอู้ของครูบาอาจ๋ารย์เปิ้น ก็เอามาเล่ามาบอกหื้อฟัง บ่ใจ้มาสอนนะ มาเล่าหื้อฟัง เถิงบ้านเถิงจอง ปี้น้องต้านผู้ฟัง ถ้ามีภารกิจ บ่ติดภารกิจตี้จ๋ำเป๋น ร่างก๋ายสมบูรณ์แข็งแรงเนี่ย ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังตลอดบ่ขาด ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็วันเสาร์ วันเสาร์ก็เริ่มตั้งแต่ 4 โมงไปเถิง 6 โมงแมลง ปี้น้องต้านผู้ฟัง ส่วนในภาคก๋างคืนนั้นก็ขอยั้งหยุด ยั้งหยุดก่อน เพราะว่าเป๋นช่วงตี้ต้องพักผ่อนเนาะ อู้ซื่อๆ ละอ่อนเดือด พักผ่อนอี่พ่องอี่ป้อ เนี่ย ละอ่อนเดือด ก็พยายามอยู่ ปี้น้องต้านผู้ฟัง ถ้าร่างก๋ายสมบูรณ์แข็งแรง ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นภาคก๋างวันก๋างคืน แถมสักระยะนึ่ง ช่วงนี้ก็เป๋นห่วงปี้น้องต้านผู้ฟัง เนื่องจากว่าไวรัสโควิดเนี่ย มันตึงไปไหน เฮาจะต้องอยู่กับมัน ไปแถมเมิน เอาจ๋นมันมี เอาจ๋นมันหายไปเนี่ย เพราะมันมากับอากาศ ปี้น้องต้านผู้ฟัง ยิ่งอากาศมันจะเปลี่ยนไปเนี่ย กำเดียวฮ้อน กำเดียวหนาว โดยเฉพาะโรคไวรัสโควิดเนี่ย ต๋ามตี้เปิ้นกล่าวเปิ้นอู้สืบต๋ามกั๋นมาเนี่ย มันกั๋วความฮ้อน บ้านเฮา ประเทศไทยเฮาเนี่ยมันฮ้อน มันมีหิมะ มันหนาวเย็นเหมือนต่างประเทศ มันชอบความหนาวเย็น หื้อกิ๋นน้ำอุ่น ฮักษาสุขภาพตั๋วเองหื้อแข็งแรงสมบูรณ์ เวลานอนพักผ่อนก็หื้อมีความอบอุ่นนะ เวลาฝนตกจะไปฮำฝน เพราะฝนนั้นมันจะนำมาเถิงเชื้อหลายๆ อย่าง ฝนตะก่อนกับบ่าเดี่ยวมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง ฝนในสมัยก่อนนี่เปิ้นตวงเอาไว้กิ๋นไว้ใจ๊ได้ ในยุคสมัยปัจจุบันนี่ น้ำฝนดำอะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ ก็หื้อฮักษาสุขภาพ กิ๋นอาหารฮ้อนๆ กิ๋นน้ำอุ่น น้ำฮ้อนเนาะ เวลาไปตี้ไหนออกบ้านออกจองก็ใส่แมสเหีย ถ้าสุขภาพของเฮาแข็งแรงสมบูรณ์น่ะ ปี้น้องต้านผู้ฟัง ตึงเป๋นหยังป๊นจากภัยตังหลายตังปวง โดยเฉพาะปี้น้องต้านผู้ฟังตังหลาย คนไทยเฮาเนี่ยนับถือพระพุทธศาสนาเป๋นส่วนใหญ่ แทบจะ 90% น่ะ ปี้น้องต้านผู้ฟัง ตี้เอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาปฏิบัติ ปี้น้องต้านผู้ฟัง ก็จะทำหื้อเฮาซึ่งเป๋นจาวพุทธเนี่ย ป๊นจากโรคภัยไข้เจ็บ ป๊นจากอุบาทว์ภัยตังหลายตังมวล ป๊นจากวิกฤตของโควิด 19 ตี้ว่าเนี่ย เพราะเฮาเป๋นจาวพุทธ มีพระรัตนตรัยคือแก้วสามดวง พระแก้วตังสามประก๋าน เป๋นร่มโพธิ์ร่มไทรนะ และก็เฮายังมีศีลธรรม โดยเฉพาะธรรมะขั้นพื้นฐานตี้องค์สัมมาสัมพุทธเจ้าเปิ้นจ๋ำแนก คัดแยก แล้วจัดสรรหื้อเป๋นธรรมะพื้นฐาน เปื้อปี้น้องศรัทธาอุบาสกอุบาสิกา จะได้นำปฏิบัติได้แบบง่ายๆ ก็คือศีลห้าข้อ เฮามีสิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง ตี้เฮาเกิดมาปบปะ สมัยบรรพบุรุษป้อแม่ปู่ย่าต๋ายายของเฮา เปิ้นปฏิบัติ บ่ว่าจะเป๋นฮีตฮอย วัฒนธรรมประเพณีสืบต๋ามกั๋นมา ทำหื้อเปิ้นอยู่เย็นเป๋นสุข มาจ๋นเถิงเฮา เถิงวันเนี้ยเฮาได้อยู่เย็นเป๋นสุขก็เพราะป้อแม่ เพราะปู่ย่าต๋ายาย เพราะบรรพบุรุษของเฮาเปิ้นสร้างและก็สะสมไว้นะ บางพ่องเกิดมายังบ่ตันได้เยียะก๋านตี้เป๋นป้อเลี้ยงเลยอะ ป้อเลี้ยง ป้อเลี้ยงไปตี้ไหน เสีย เนี่ย ป้อเลี้ยงแม่เลี้ยงละ เพราะหยัง เฮายังบ่ตันได้ฮิได้หาม ตันได้เยียะก๋านเป๋นป้อเลี้ยงแม่เลี้ยงละ เพราะป้อแม่ ปู่ย่าต๋ายายเฮานั้นเปิ้นสั่งสมไว้ บุญเฮานัก เฮาเกิดมาปบปะ ก๋องเงินก๋องทอง มีสมบัติพัสถานนักหนาปาป้าน ทั้งตี้เฮาก็บ่เกยฮิเกยหา อันนี้เป๋นบุญแต่จาติก่อนปางหลังมันสั่งสมไว้ ทำเฮาได้เกิดมาปบมาปะนะ แล้วก็ทำสิ่งนึ่งก็คือ เกิดมาปบปะพระพุทธศาสนา เกิดมาปบปะวัด ปี้น้องต้านผู้ฟัง อู้ง่ายๆ ปะพระแก้วเจ้าตังสามประก๋าน ตี้เป๋นสถานตี้บำบัดทุกข์ เป๋นสถานตี้ขัดเกลาจิตใจ๋ เป๋นตี้ชำระล้างมลทินอะหยังต่างๆ ในตั๋วตนของทุกคน ก๋านไปวัดนั้น ปี้น้องต้านผู้ฟัง ไปเปื้อหยัง ไปเปื้อปฏิบัติ ไปเปื้อไปฟังเตสน์ฟังธรรม ไปเปื้อปฏิบัติตั๋วตน ก็คือปฏิบัติศีลภาวนา นำเอาหลักธรรมกำสอนตี้พระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร เปิ้นได้ค้นคว้าศึกษามาเนี่ย เปิ้นมาอู้ฟังก็นำมาผสมผสานในตั๋วของต้านเอง แล้วนำไปปฏิบัติคู่กับชีวิตประจ๋ำวัน ต้านก็ปบกับความสุขตางก๋าย ความสุขตางใจ๋นะ คนเฮาทุกคน ปี้น้องต้านผู้ฟัง ถ้าเฮาปฏิบัติต๋ามหน้าตี้ของใผของมัน มันก็จะปบปะกับความอยู่เย็นเป๋นสุข อย่างเฮาเป๋นจาวบ้าน จาวบ้านเนี่ย เฮามีหน้าตี้เป๋นหัวหน้าครอบครัว เฮามีหน้าตี้เป๋นแม่บ้าน หรือว่าเฮาทำหน้าตี้เป๋นตั๋วแทนจาวบ้าน เป๋น สท. เป๋นคณะกรรมการ เป๋นประธาน อันนั้นอันนี้ เป๋น อสม. ก็ดี เป๋นผู้จ้วยก็ดี เป๋นหัวหน้าหมวด หรือว่าเป๋นป้อแคว่น นี่เป๋น สท. เป๋นอะหยังอะหยังอะ ตี้เป๋นตั๋วแทนของจาวบ้าน เมื่อเปิ้นเลือกเฮาไปเป๋นตั๋วแทน เฮามีหน้าตี้ทำอะหยัง ก็หื้อทำไปต๋ามนั้น ปัญหาก็บ่มี ความเดือดร้อนก็บ่เกิด ถ้าเฮาเป๋นจาวบ้าน จาวบ้านเฮาก็ทำหน้าตี้ของเฮา ของก๋านเป๋นจาวบ้าน ถ้าเฮาเป๋นป้อจาย เฮาเป๋นหัวหน้าครอบครัว ถ้าเฮาเป๋นแม่ญิง เฮาก็เป๋นแม่บ้าน เพราะฉะนั้น เฮาจะต้องทำหน้าตี้ของเฮา ถ้าทุกคนทำหน้าตี้ของตั๋วเก่า ต้องทำหน้าตี้ของตั๋วเก่า อ๋อ มีไลน์ส่งมา ปี้น้องต้านผู้ฟัง จะประชุมวันพูก ต้องขอสุมาอภัยเต๊อะ อู้เถิงไหนลืมไปละ อย่างเฮาเป๋นจาวบ้าน เฮาเป๋นหัวหน้าครอบครัว เป๋นแม่บ้านเนี่ย ปี้น้องต้านผู้ฟัง ในครอบครัวนั้น เฮาก็จะต้องดูแล ต้องฮับผิดชอบ โอ้ วันนี้จะเอาหยังมากิ๋น กิ๋นแล้ววันพูกจะเอาหยังมากิ๋น จะไปเยียะก๋านอะหยัง ลูกเต้าไปตางใด เขาก่ำลังทำอะหยังอยู่ ต้องดูแลกั๋นน่ะ ปี้น้องต้านผู้ฟัง จะเยียะอะหยังหื้อมันมีความมั่นคงแก่ครอบครัว จะเยียะจาใดหื้อครอบครัวเฮาอยู่เย็นเป๋นสุข นี่เป๋นสิ่งตี้เฮาจะต้องกึ๊ดและก็ทำต๋ามหน้าตี้ของเฮา โบราณอาจ๋ารย์เปิ้นกล่าวไว้ สิ่งบ่ดีอย่าปาเข้าบ้าน สิ่งตี้มีอยู่ในบ้านก็บ่ดีเอาออกไปนอก ก็คือกำอู้กำจ๋า คืออะหยังสัมปะสะเปด ปี้น้องต้านผู้ฟัง เรื่องในบ้านบ่ดีเอาไปอู้ตังนอก แล้วเรื่องอะหยังตี้มันบ่ดีตังนอกก็บ่ดีเอาเข้าไปในบ้าน เพราะมันบ่ใจ้เรื่องหยังเฮา อาจจะทำหื้อเดือดร้อน อยู่ต๋ามหน้าตี้ของใผของมัน ป้อบ้านก็คือป้อหลวงบ้าน และเป๋นผู้นำหมู่บ้าน อย่างผู้ใหญ่บ้านนี่ก็คือเป๋นป้อบ้านของคนนึ่งอะ เป๋นป้อของครอบครัวตึงหมู่บ้าน มีกี่ร้อยหลังคาก็คือผู้ใหญ่บ้านนั้นเป๋นป้อ ก็ต้องทำหน้าตี้ของก๋านเป๋นป้อบ้าน ถ้าเฮาเป๋นผู้ใหญ่บ้านเนี่ย ก๋านเป๋นผู้ใหญ่บ้านนั้น ลูกบ้านตึงหมดจะเป๋นปันครอบครัวก็คือลูกของเฮา บ่ดีนำเอาลูกบ้านไปเล่าขวัญ บ่ดีเล่าขวัญลูกบ้านนะ หื้อมีความเสมอภาค บ่เอียงตังซ้าย บ่เอียงตังขวา นะ ผิดก็ว่าไปต๋ามผิด ถูกก็ว่าไปต๋ามถูก ต้องหื้อความเป๋นธรรม พยายามสร้างความสมานฉันท์ จะเยียะจาใดหื้อจาวบ้านในบ้านเฮาบ่แยกพรรคแยกพวก เมื่อมันแยกพรรคแยกพวก เฮาจะเยียะอย่างใดหื้อมันเข้าหากั๋นเนี่ย ก๋านเป๋นผู้นำหมู่บ้านนี่ต้องกึ๊ดและต้องนำปฏิบัติ เมื่อเฮาจ้วยเหลือมันทุกอย่างแล้ว มันยังบ่สนองเนี่ย ปี้น้องต้านผู้ฟัง มันยังบ่ปฏิบัติต๋าม ก็สวัสดิการตางด้านสังคมมันมีอะ ก็เอามาใจ๊ ก็เอาสวัสดิการนั้นมาใจ๊นะ แต่เฮาจะต้องยึดมั่นในหลักของคุณธรรม ต้องยึดมั่นในความถูกต้อง ตนเองต้องบ่เอียงซ้ายบ่เอียงขวา บ่ใจ้เป๋นงัวสันหลังวะ หั้งตั๋วมีเต๋มง่อนเนี่ย เมาก็ไปว่าหื้อเปิ้นคนอื่น ใผก็บ่ฟัง ใผก็บ่เจื้อ เพราะฉะนั้นก๋านจะเป๋นผู้นำคนจะต้องทำตนเองหื้อดี เสมอต้นเสมอป๋าย บ่ใจ้ว่าจะต้องดีเหียหมด ก็บ่ใจ้ คนเฮามันต้องมีดีมีเสียพ่อง เป๋นปกติธรรมดาของคน ถ้าอั้นเปิ้นบ่ว่าคนเนาะ เฮาต้องพยายามหื้อมีความสามัคคีเกิดขึ้นหื้อได้ในสังคมชุมชน และก็มีความเสมอภาค ก๋านนำจาวบ้านเข้าวัดเข้าวาปฏิบัติภารกิจในกิจก๋านในตางพุทธศาสนา บ่ว่าวัดบ้านโฮงเฮียน ตี้เปิ้นว่าบวรเนี่ย มันขาดกั๋นบ่ได้เถิงสามประก๋านนี้ อันนี้เป๋นหน้าตี้หลักของผู้นำหมู่บ้าน จากประวัติต๋ำนานน่ะ ปี้น้องต้านผู้ฟัง พระพุทธศาสนา แก้วตังสามประก๋านเนี่ยเป๋นตี้เชื่อม เป๋นตั๋วเชื่อม เป๋นหัวใจ๋ของก๋านเชื่อม ความสมัครสมานสามัคคี เป๋นแหล่งตี้ทำหื้อก่อเกิดความสมานฉันท์ โดยใจ๊หลักคุณธรรม โดยมีแนวตี้นำปฏิบัติก็คือฮีตฮอยวัฒนธรรม ประเพณีหรือขนบธรรมเนียมอย่างต่างๆ เนี่ย เกิดมาจากวัด เพราะฉะนั้นก๋านจะเป๋นผู้นำต้องเข้าวัดนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าไปวัดอู้บ่ดาย เป๋นอย่างเป๋นอย่าง หลวกหมด ฮู้หมด ศีลธรรมก็ฮู้ อันไหนถูกบ่ถูก อันไหนดีบ่ดีฮู้หมด แต่บ่ไปวัดสักเตื้อ เปิ้นทำบุญตักบาตรอย่างใดมันยังบ่ฮู้ด้วยซ้ำ เวลามีก๋านมีงานเปิ้นเยียะอะหยัง เปิ้นไหว้พระอย่างใดมันยังบ่ฮู้ตวย เพราะฉะนั้นก๋านเป๋นผู้นำหมู่บ้านต้องไปหื้อมันครบ ครบ ตึงสามหลักเนี่ย คือบวร วัด บ้าน โฮงเฮียน ถ้าผู้นำบ่เอาถ่าน บ่เอาขี้เถ้าเนี่ย ปี้น้องต้านผู้ฟัง บ้านนั้นพัฒนาบ่ขึ้น พัฒนาบ่ขึ้น ใผจะลงไป ใผจะไปหา ใผจะไปแนะนำ ใผจะไปจ้วยเหลือ ก๋านตี้เปิ้นจะลงไป เปิ้นผ่อก็หลบ เปิ้นฮู้หมด ปี้น้องต้านผู้ฟัง จะไปว่า เออ เฮาอยู่บ้านเฮา มันไก๋อำเภอ มันไก๋จังหวัด เปิ้นฮู้ เปิ้นอยู่ตังบนนี่ เปิ้นผ่อลงไป เปิ้นฮู้หมด เปิ้นสืบ เปิ้นถามประวัติ ถ้าจะพัฒนาก็ถามไปตางด้านพัฒนา ทุกอำเภอจะมีสำนักงานพัฒนาชุมชน ทุกอำเภอจะมีสำนักงานปกครอง และทุกอำเภอจะมีศูนย์ดำรงธรรม ทุกอำเภอเปิ้นถือว่า เปิ้นจะร่วมกั๋นทำงาน ทั้งปกครอง ขีดแดด พัฒนา เพราะฉะนั้นข้อมูลแต่ละหมู่บ้านชุมชนจะมีตี้ส่วนก๋างนี่หมด ถ้าบ้านไหนดีมีความสมัครสมานสามัคคี บ่ทะเลาะเบาะแว้ง ปี้ฮู้สองน้องฮู้นึ่ง อยู่กั๋นเหมือนปี้เหมือนน้อง ผู้นำก็เป๋นคนดี มีคุณธรรม มีความซื่อสัตย์ บ่คดบ่โกง บ่กิ๋นของคนนั้น บ่กิ๋นของคนนี้ ตั้งต๋นอยู่ในความเที่ยงตรง บ่ว่าหื้อคนนั้น บ่ว่าหื้อคนนี้ บ่เอียงไปตางซ้าย บ่เอียงไปตางขวา บ่เป๋นคนตี้มีตัณหาราคะ มีประวัติด่างพร้อย บางคนนี่ โอ้ เต๋มง่อนอะ ก็ยังไปอวดตั๋วว่าดีอยู่ เป๋นก๋านไปเปิดเสื้อหื้อเปิ้นหันหลัง ไปขายขี้หน้าตั๋วเก่า ทั้งๆ ตี้เปิ้นฮู้ตั๋วเต๋มเปาอะ ถ้าบ้านไหนบ่อยู่ในลักษณะตี้กล่าวมาแล้ว ใผตึงบ่อยากลงไป ปี้น้องต้านผู้ฟัง ลงไปเอาปวดหัว ลงไปแล้วปิ๊กมาเจ็บหัว คนตี้เปิ้นลงไปเนี่ย เปิ้นจะไปส่งเสริม จะไปหื้อก๋านอนุเคราะห์จ้วยเหลือว่าจะเอาหยังมาจ้วยดี จะจ้วยในด้านไหน เพื่อจะนำมาเป๋นข้อมูล เพื่อเอามาประชุมชี้แจงระดับบนต่อๆ ไป แต่ถ้าไปแล้วเมาทะเลาะเบาะแว้งกั๋น เมาก็ผิดกั๋นอยู่หั้น สามวันดีสี่วันฮ้าย บึดคนนึ่งเป๋นนึ่ง คนนึ่งเป๋นนึ่ง แยกกั๋นไป 10 ก๊ก 20 ก๊ก ใผตึงบ่ลงไป ปี้น้องต้านผู้ฟัง บ้านนั้นพัฒนาบ่ขึ้น ใผบ่ไปจ้วยอะ ถ้าไปแล้วมันปวดหัว บ่ไปดีกว่า เพราะฉะนั้นถ้าเฮาหวังความเจริญ หวังว่าบ้านเฮานั้นจะเป๋นตี้อยู่ของลูกของหลานในอนาคต ลูกเต้าเหล่าหลานเฮาจะมีความเจริญรุ่งเรือง เขาจะได้สู่สุขสบาย อยู่ม่วนอกม่วนใจ๋ สังคมดี บ้านดี คนดี เฮาจะต้องมีความสมานฉันท์ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ยึดหลักบวรอย่างตี้ว่าเนี่ย วัด บ้าน โฮงเฮียน อันนี้ก็ขอฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ฝากไว้ วันพูกนี้ก็จะมีก๋านประชุมเครือข่ายหมู่บ้านกองทุนแม่ของแผ่นดิน ระดับจังหวัด ทุกอำเภอ เวลา 8 โมงเป๋นต้นไป ตี้ห้องประชุมอาคารเฉลิมพระเกียรติ ของ อบจ. หลังศาลากลาง ก็จะมีประชุมทุกอำเภอ เพื่อมอบนโยบาย แล้วก็แจ้งในสิ่งตี้ทำมา วันพูกนี้ เพราะฉะนั้นประธานเครือข่ายของแต่ละอำเภอ โดยก๋านอนุเคราะห์เมตต๋า ประสานจากสำนักงานพัฒนาชุมชนจังหวัด ได้ประสานไปตางสำนักงานพัฒนาชุมชนอำเภอ ก็ขอเจิญต้านได้มาร่วม เพื่อจะได้เป๋นตี้ปรึกษาหารือในกิจก๋าน บ่ว่าจะเป๋นงานตี้ผ่านมา ข้อดีข้อเสีย และงานตี้เฮาจะร่วมกั๋นทำในอนาคต ก็เจิญปบปะกั๋นได้ จะใจ๊เวลาวันนึ่งอะ ก็คงจะเกิ่งวันอะ ปี้น้องต้านผู้ฟัง เพราะต่างคนต่างมีภารกิจ ปิดหูดังหั้นเนาะ เอาผ้ามาปิดหูดัง มันตึงอิดใจ๋แต๊ๆ ครับ ไปไหนได้ปิดหูดังนี่นะ มันอิด อิดขนาดอะ นี่ก็เป๋นเรื่องตี้นำมาเล่ามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง ห้ามเพลิงไว้บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮาเลื่อนเคลื่อนไป ห้ามสามอย่างเนี้ยบ่มีใผห้ามได้ เหมือนกับห้ามคนเฮาบ่หื้อนินทากั๋น มันห้ามตึงบ่ได้ ปี้น้องต้านผู้ฟัง แต่สิ่งตี้คนเฮาสามารถห้ามได้คือห้ามตั๋วเอง ห้ามตนเอง หื้อท่องจ๋ำไว้อยู่ในใจ๋อยู่เสมอว่า ปิดปากไว้บ่อู้จ๋าดีกว่านินตาเปื้อนบ้าน ปิดปากไว้บ่อู้จ๋าดีกว่านินตาเปื้อนบ้าน เมื่อเฮาทำได้อย่างเนี้ย ปี้น้องต้านผู้ฟัง ทำได้แค่เนี้ย มันจะทำหื้อเฮาอยู่ม่วน ไปไหนเฮาก็ม่วนอกม่วนใจ๋ บ่มีศัตรู๋ เวลาเฮานอนหลับเฮาก็บ่ฝันฮ้าย เพราะหยัง เพราะเฮาบ่ว่าหยังใผอะ เฮาบ่ว่าหยังใผ ถ้าใผทำบ่ดีเฮาก็อู้บอกเตื๋อนเขาเหีย เขาจะเจื้อก็ต๋าม บ่เจื้อก็แล้วแต่ มันบ่มีข้อห้าม เหมือนครูบาอาจ๋ารย์เปิ้นอู้ คนใดเจื้อ คนใดนำปฏิบัติก็จะได้ดีไป คนไหนบ่เจื้อ คนไหนบ่นำปฏิบัติก็บ่ได้ดีนะ อันนี้ก็นำมาเล่ามาอู้ เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ได้เอามาสอนนะ เอามาอู้หื้อฟัง เจื้อบ่เจื้อก็ต๋ามใจ๋ ฟังบ่ฟังก็ตึงจะอู้ เพราะเปิ้นหื้ออู้ 2 ชั่วโมงก่อนนี้ ต๋ำนานกำบ่าเก่า ตี้เปิ้นว่าไว้ วัดจะร้าง ขุนนางจักผยอง เงินทองจะเป๋นพระเจ้า คนเฒ่าคนแก่จะกำพร้า จอมปาลาจะหม่นหมอง ปี้น้องกั๋นจักเป๋นศัตรู๋กั๋น ครูจักกั๋วศิษย์ ผิดจักเป๋นถูก นะ ลูกจักล้างผลาญ คนพาลจักอหังการ คนบ้าจะเด่นดัง คนมีตังค์จะเป๋นเทพเจ้า อันนี้คือกำบ่าเก่าโบราณเปิ้นว่าไว้นะ ในต๋ำนานนะ ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาบ่กี่กำอะ เอามาให้สามสี่ข้อเนี่ย เอามาอ่านหื้อฟัง วัดจะร้าง เพราะจาใดวัดมันเถิงจะล้าง ตี้จริงมันบ่ล้างหรอก ปี้น้องต้านผู้ฟัง มันเป๋นกำตี้เป๋นกุศโลบาย วัดไหนถ้าปี้น้องศรัทธาสันนิบาตตานข้าว พระสงฆ์องค์เจ้าเถระครูบาอาจ๋ารย์ ปฏิบัติศีล แล้วก็ทำก๋านพัฒนาปูรณปฏิสังขรณ์อย่างต่อเนื่อง มันก็จะเกิดความสวยงาม จะเป๋นสถานตี้ชำระล้างจิตใจ๋ จะเป๋นโรงพยาบาลตางใจ๋ของปี้น้องศรัทธาญาติทายกทายิกา ไปแหมยาวนาน เพราะถ้าเฮาบ่ม่วนใจ๋ เฮาไปวัดเฮาม่วนใจ๋โลด ปี้น้องต้านผู้ฟัง ได้ไปกราบพระพุทธพระธรรมพระสงฆ์ ได้ไปไหว้พระธาตุ ได้ไปนั่งฮ่มในศาลาอะ นั่งฮ่มไม้ในวัดอะ มันม่วนอกม่วนใจ๋นะ ม่วนอกม่วนใจ๋ แต่ถ้าวัดใดไปตุ๊เจ้าแป๋งหน้าบูดไว้อะ แป๋งหน้าใก้ไว้ เตียวไปตางไหน พระน้อยผ่อตวยก้นเป๋นหมู่อะ อันนั้นก็น่าอายเหมือนกั๋นเน่อ เข้าเฮาก็บ่อยากไป มีหลายเตื้อลอป้อหลวงไปนะ ไปวัด เอ๊ะ บ่ใค่ม่วนใจ๋ วันนี้จะไปวัดสักสี่ห้าวัดหน่อยเนาะ กึ๊ดใจ๋นะ เอาแกลลอนไปตวยโลด แกลลอนกับขวดน้อยแป๋งอัน เอาเจื้อกมัดตวยอะ ถ้าวัดไหนมีน้ำบ่อ เฮาไปตักเอาน้ำวัดนั้นน่ะ ใส่แกลลอนเฮา เอาวัดไหนก็สักขวดนึ่งอี้เนาะ แล้วเอามาใส่ในแกลลอน แล้วก็ไปต๋ามวัด ถ้าวัดนั้นมีน้ำบ่อ เฮาก็ขอน้ำบ่อเปิ้น เอาใส่ในแกลลอน เพราะว่าคนแต่ก่อนเนี่ยเปิ้นมีความเจื้อว่าถ้าใผได้อาบน้ำสามบ่อ เจ็ดบ่อเนี่ย ของวัดเนี่ย แต่ละวัดนะ บ่ใจ้น้ำประปานะ น้ำบ่อแต๊ๆ นะ บ่ใจ้ไปเปิดเอาก๊อกประปา วัดตี้เปิ้นมีน้ำบ่อ เฮาก็ไป จับจ้ำเตื้อบ่ใค่ม่วนใจ๋ ไปเซาะน้ำบ่อสักกำต๋ามวัด เอี้ยวไป โอ้ ผ่อตวยก้นเฮา อย่างเฮาเป๋น 10 20 มงกุฎนี่ เฮาเตียวไปตางใดก็ผ่อ โอ้ อี้ล้ำเหลือบ่ได้ความเลยเนาะ เลยเป๋นย้าน ปี้น้องต้านผู้ฟัง เนี่ย นี่ก็ขอฝากครูบาอาจ๋ารย์กำเน่อ เวลาศรัทธาไปวัดจะไปจ้องเปิ้นอย่างอั้นล้ำเหลือ ไปจ้องเฮาอะ เอาจ๋นเฮาเขินอะ ตั้งตั๋วบ่ติด ตุ๊เจ้าจะว่าปู่นี่มาหยังบ่ายเนาะ เออ เนี่ย ปี้น้องต้านผู้ฟังตังหลาย สมัยครูบาอาจ๋ารย์ของป้อหลวงนี่นะ เวลาปี้น้องศรัทธาเปิ้นไปวัดเนี่ย ไปตานหยังก็จ้าง เปิ้นถือว่าดีหมดอะ ขนาดแห่ต้นผ้าป่าเข้าไปเมาเหล้ากั๋นนะ ปี้น้องต้านผู้ฟัง เตียวไหววะไหวเวิ้งนะ เปิ้นก็ตึงว่าดีอยู่ ปั๋นปอนหื้อเหีย ปิ๊กไปก็ไปหลับไปนอนเหียเน่อ ไปไหวอะ แล้วตกหำ 2-3 วันเปิ้นจะฮ้องปิ๊กไปเน่อ อั้นขอไปฮ้องปู่แก้วมากำหลวงเนี่ย กับปู่จันทร์ปู่มาเปิ้นจ๋ำหมดอะ มีใผพ่องตี้เมาเหล้าไหวเวิ้งไหวเวิ้งแห่ผ้าป่าวันนั้นนะ เปิ้นฮ้องมาต๋อนมันเมา แล้วเปิ้นจะว่าละ วันนั้นนะ เฮาแห่ต้นผ้าป่ามากิ๋นเหล้าเมาไหวเวิ้งไหวเวิ้ง ต้นผ้าป่าก้น ปุ๊บปุ๊บปั๊บปั๊บ พี่น้อง บ่ดีทำเน่อ บ่ดีเยียะเน่อ อันนั้นเป๋นผ้าป่าขี้เหล้า นะ เปิ้นว่านะ เฮาจะกิ๋นจะตานต้องเป๋นคนตี้จิตใจ๋หมดใส อี้เนาะ สะอาด จิตใจ๋จะต้องบริสุทธิ์ บ่ใจ้เป๋นขี้เหล้าเมายาแล้วเอาผ้าป่ามาตาน นั่นบ่ถูกต้อง แห่เข้าวัดเข้าวาเป๋นผ้าป่าขี้เหล้า เปิ้นต่อต้านกั๋นขนาดอะ วัดเปิ้นยังบ่หื้อกิ๋นเหล้า ถ้าใผเอาเหล้าไปกิ๋นในวัดนี่ผิดนะ พี่น้องต้านผู้ฟัง ได้ตึงปรับตึงจ๋ำนั่นนะ ใจ้ธรรมดานะ อันนี้ซ้ำกิ๋นเหล้าไปไหว้พระเจ้า ตุ๊เจ้าปั๋นศีลหื้อปอนก็ว่าตวยเปิ้นอะ ว่านำหน้าตุ๊เจ้าเปิ้นอะ มันเมาเหล้าอะ เปิ้นจะสอนต๋อนหลัง วันนั้นนี่เปิ้นว่าหยัง เปิ้นปั๋นศีลปั๋นปอนแล้วเปิ้นใจ๋ปิ๊กแล้วเข้าใจ๋ปิ๊ก ไปนอนเหีย เนี่ย ทำ 2-3 วันเปิ้นฮ้องไปละ อันนั้นระวัง แล้วมีทำลายนึ่ง พี่น้องต้านผู้ฟัง นี่ป้อหลวงประสบกับตั๋วเก่า ขณะตี้แห่ผ้าป่าเข้าวัดเมาเหล้าเหมือนกั๋น โอ้ เขาเมาเหล้านะ ข้างวิหารบ่เถิกบ่เถิก ปี้น้องต้านผู้ฟัง เพราะหยังข้างวิหารเถิกเถิก เพราะหยัง ก็มันเอาต้นมะขามอะ เออ ผ้าป่าบ้านเฮานี่ใจ๊ต้นมะขาม มันก็ใจ๊เค็ดมะขามอะ ประดับประดาห้อยด้วย อะหยังสะป๊าสะเป๊ดเนี่ย อันสตางค์แต๊มันหาอยู่ในขันปู้นเนาะ แต่ต้นผ้าป่ากับครัวมันนี่ มันเป๋นกิ่งมะขามอะ ก็มันเมาเหล้าอะ มันแห่ต้นมะขามแวดวิหารอะ เออ มันก็ก้นกะ ใส่ข้างวิหาร เมาเหล้าก็ลักไปใส่ยั้นพ่องห่มพ่อง ยกหงยกหงข้างวิหารปอเถิก ตุ๊เจ้าบ่จ้างย่างใดเนาะ ขึ้นไปบนวิหารตุ๊เจ้าว่าแล้ว โอ้ ผ้าป่านี่เป๋นผ้าป่าขี้เหล้าเนาะ หอรกข้างวิหารปอเถิกปอเถิกว่ะ มันเมาเหล้านะ หามต้นมะขาม หามต้นผ้าป่ามาตานนี่เนาะ เออ ยกตวยเต้นตวย ข้างวิหารปอทะลอกปอกเปิกหมด ปากั๋นโขดว่ะ ปี้น้องต้านผู้ฟัง โอ้ มันบ่ดีกั๋นนี่ ผ้าป่าขี้เหล้า บ่ตานบ่เอาปิ๊ก อี้เนาะ โอ้ จะยกปิ๊กอะ หน้าบุญวันนั้นป้อหลวงมีหั้นพอดี ก็เลยเข้าไปหาตุ๊เจ้าว่า อาจ๋ารย์ ตะกี้เขาผิดกั๋นในบ้านละกำละ อี้เนาะ ก่อนตี้แห่ผ้าป่ามาวัด เขาผิดกั๋นในบ้านบุรกำละ อารมณ์เขาบ่ดี อี้เนาะ เออ แล้วเขามาป่อยผีป่อยเปรตในวัด จ้างเขาเต๊อะ อาจ๋ารย์ ถ้าว่าหยังอะ ทำใจ๋เหียแล้วก้อยอู้กั๋นวันหลัง ถ้าว่าหยังเขาเน่อ แล้วเฮาก็ฟั่งไปหาเจ้าภาพผ้าป่าเนาะ เออ ตุ๊เจ้าเปิ้นอารมณ์บ่ดี ตุ๊เจ้าเปิ้นอารมณ์บ่ดี บ่ถ้าถือเปิ้นเลย ก็มันเถิงแล้วไปไง ปี้น้องต้านผู้ฟัง ก็ใผว่าสักเตื้อไปกิ๋นเหล้า โอ้ ก่อนจะไปตานผ้าป่าวัด ปากั๋นนั่งกิ๋นเหล้า เสี้ยงเป๋นลังๆ อะ นักเหลือตานก่อนนะ กิ๋นนักเหลือตานอะ เมาบ่ปอไปแห่ต้นแวดวิหาร ก็คนขี้เหล้าแห่ครัวตานน่ะ มันก็ก๋ำหงก๋ำหงก๋ำหงกะ ถูไปตางข้างวิหาร ปอเถิกปอเถิก เปิ้นฮ้องว่าป่าขี้เหล้า ว่าก็บ่ได้โขด ขุนนางเจ้าผยอง ขุนนางเจ้าผยอง ปี้น้องต้านผู้ฟัง ถ้าใผเป๋นเจ้าเป๋นนายเป๋นข้าราชก๋าน เฮาคือผู้ฮับใจ๊ประชาชน เฮาคือผู้ฮับใจ๊ประชาชน เฮาจะต้องบริก๋ารประชาชน อันเปิ้นจะไปว่าข้าราชก๋านจาใด บางผู้บางต้าน พอเปิ้นบรรจุเป๋นข้าราชก๋าน ปวดโต้ผยองแล้ว แอ๊ก แอ๊ก บ่ใค่ผ่อหน้าใผละ มีอะหยังอะหยังนี่ใจ๊วิโต ตั๋วเก่าว่า ชอบขู่คนนั้นขู่คนนี้ พอได้ยศเลื่อนขึ้นไปเรื่อยๆ ก็ทำตั๋วเป๋นเจ้าโลกละ ทำตั๋วเป๋นใหญ่ผยอง เปิ้นฮ้องว่าผยอง บ่ใค่บริก๋ารดี จะว่าจังใดก็ว่าปากสวกปากเจ็บ อย่างนี้เป๋นต้น เงินทองจะเป๋นพระเจ้า เงินทองเนี่ย ปี้น้องต้านผู้ฟัง มันบ่เข้าใผออกใผ เงินทองเนี่ย มันจะอยู่กับทุกคน อยู่กับทุกตี้ ตี้มีคนขยันหมั่นเพียร ถ้าคนไหนขี้คร้าน มันก็มีน้อยๆ คนไหนตี้หมั่นเพียร เยียะก๋านทำงานขงขวายเซาะหา มันก็มีนักน้อย ถ้าคนไหนจ้างกิ๋นจ้างใจ๊ มันก็อยู่ตวยเมิน ถ้าคนไหนบ่จ้างกิ๋นบ่จ้างใจ๊ มันก็เสี้ยงโวย อันนี้เป๋นเรื่องปกติธรรมดา เงินทองจะเป๋นพระเจ้า ถ้าบ่มีมันก็อยู่บ่ได้นะ ปี้น้องต้านผู้ฟัง บางอย่างก็ใจ๊สตางค์ บางอย่างก็บ่จ๋ำเป๋นต้องใจ๊สตางค์ ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋นนัก แต่ก่อนนี่ถ้าเฮามีสตางค์สัก 10 บาทเนี่ย เฮาอยู่ได้วันค่ำโลด ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้มี 100 เกือบอยู่บ่ได้ เกือบอยู่บ่ได้ คือสภาพของสังคมในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่มีสตางค์ ถ้าบ่ไปกาด ถ้าบ่ซื้อกิ๋น บ่ได้กิ๋น บ่ได้กิ๋น แม้กระทั่งว่าเฮากิ๋นน้ำพริกผักนึ่งเนี่ย เฮาต้องซื้อห้า หรือบางเตื้อเฮาต้องได้ซื้อพริกเนี่ย ถ้าเฮาใส่กับพริกกับฮ้า มันก็กิ๋นยากอะเมาะ ต้องไปซื้อบ่าเขือส้มมาใส่ตวย ปี้น้องต้านผู้ฟังใผพ่องเกยเอาพริกขี้หนูเนี่ย ใส่ในต๋อง เอาหอมแดงเข้าใส่ เอาหอมเตียมเข้าใส่ ซอยบ่าเขือส้มเข้าใส่สักสามสี่หน่วยนะ เอาฮ้าเข้าใส่ แล้วเอาหมก เปิ้นจะฮ้องน้ำพริกหยังบ่ฮู้ ป้อหลวงฮ้องน้ำพริกฮ้าหมก ถ้าเฮาบ่ใส่บ่าเขือส้มเนี่ย เนื้อมันบ่ลำ มันมีน้ำ มันมีก้าเนื้อ ถ้าเฮาเอาบ่าเขือส้มใส่ หรือว่าจี่บ่าเขือเทศ บ่าเขือเทศเข้าใส่ เอ๊ะ บ่าเขือเทศ บ่าเขือหยังก่อ บ่าเขือปูเข้าใส่ มันจะอร่อย เนี่ย บางอย่างเฮาต้องได้ซื้อ บางอย่างก็บ่ต้องได้ซื้อ แล้วก็เก็บผักแคบ ต๋ำฮั้วต๋ำฮาว ผักเสี้ยวพ่อง ผักแคบพ่อง ยอดเดื่อพ่องอี้ โห ยอดเดื่อเนี่ย ปี้น้องต้านผู้ฟัง ยอดหนุ่มๆ มันนะ แก๋งใส่ป๋าแห้งก็ลำ เอามาลวกกับน้ำพริกก็ลำ เนี่ย อยู่ได้ละ แล้วละอ่อนบ่าเดี่ยวมันบ่กิ๋นนะ ปี้น้องต้านผู้ฟัง มันบ่กิ๋น มันบ่กิ๋นอย่างเฮานะ ลองไปผ่อเขาจ้อผักกาดก็จิ๊นเต๋มหม้อ ผักกาดมีสักสองสามเส้นวะ เนี่ย บางอย่างสตางค์ก็มีความจ๋ำเป๋นต้องใจ๊ บางอย่างก็บ่จ๋ำเป๋น สามารถจะเซาะต๋ามบ้านต๋ามจองได้ แล้วละอ่อนบ้านเฮามันบ่ใจ้อย่างเฮาบ่าเดี่ยว ทั่วไปอะ ละอ่อนบ่ใจ้กิ๋นอย่างเฮา ต่อไปคนเฒ่าจะเป๋นกำพร้า คนเฒ่าจะเป๋นกำพร้าเพราะหยัง เพราะว่าลูกเต้าเหล่าหลาน เขาเฮียนหนังสือจบมาแล้วเขาปากั๋นไปเซาะเยียะก๋านทำงานหมด ละป้ออุ๊ยแม่อุ๊ยอยู่บ้านน่ะ ปิ๊กบ้านก็ไก๋ จ๋ำเป๋นต้องนอนหอพัก ต้องไปเจ้าคอนโด ต้องไปอยู่ตี้หั้นตี้นี่ ละคนเฒ่าอยู่บ้าน เปิ้นก็เลยว่า ในอนาคตไปตางหน้าเนี่ย คนเฒ่าจะเป๋นกำพร้าว่ะ ละคนเฒ่าอยู่คนเดียว มันเมินโทรหาหื้อเตื้อง กั๋นเมื่อยก็กิ๋นยาหื้อเน่อ กิ๋นข้าวละกา ถ้าว่าบ่ได้กิ๋นก็มันอยู่ตี้ไหนบ่ฮู้ มันยังมาหื้อว่ะ เนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำต๋ำนานมาเก่า จอมปาลาจะหม่นหมอง จอมปาลาก็คนผู้หลักผู้ใหญ่ในบ้านในเมืองอะ ปี้น้องต้านผู้ฟัง จะหม่นหมองเพราะหยัง เพราะในยุคตี้มีก๋านพัฒนารุดหน้าก้าวไก๋ เปิ้นฮ้องเป๋นไปต๋ามสากลของโลก ซึ่งมันจะต้องมีก๋านพัฒนา ในสมัยเมื่อเฮาเป๋นละอ่อนเนี่ย คนเฒ่าคนแก่เนี่ย เปิ้นอ่านต๋ำนานหื้อฟังว่า หำน้อยนี่นะ สูจะมีหูติ๊บต๋าติ๊บ เหาะเหินเดินอากาศได้ อยู่ตี้ไหน คนละฟากฟ้า คนละซีกโลก ก็จะผ่อหันกั๋นได้ เฮายังเถียงคนเฒ่านะ ปี้น้องต้านผู้ฟัง ว่ามันเป๋นไปได้จาใดอะ มันจะวิเศษขนาดนั้น เออ เฮาเป๋นคนบ้านเนี่ยกา เออ ทั่วไปอะ อีโน่ ในสมัยไปหน้าอนาคต แล้วมันก็มีแต๊นะ ปี้น้องต้านผู้ฟัง ก็ลองผ่อโทรศัพท์มันก่ะ ผ่อโทรทัศน์ ผ่อทีวี ผ่อสะปะสะเปดอะ เฮานั่งอยู่ตี้เดียว เฮาใค่ไปไหน ไปสวิตกะ ไปอเมริกากะ ไปประเทศลาวกะ ไปสิบสองปันนากะ ไปประเทศไหนในโลกเนี่ย ไปได้หมด ในโทรศัพท์มือถือเนี่ย เฮาใค่หันใผอะ มันออกในหั้นน่ะ เรียกว่าฮูปของเขามันอยู่ในอุ้งมือเฮาอะ เหาะเหินเดินอากาศก็ขี่เครื่องบินอะ ขี่รถขี่รางอะ ปี้น้องต้านผู้ฟัง เนี่ย กำของคนแต่ก่อนน่ะ เปิ้นว่าไว้ เปิ้นมองก๋านไก๋แล้วถูกหมด ปี้น้องจักเป๋นศัตรู๋นะ ปี้น้องจักเป๋นศัตรู๋กั๋น เพราะอะหยัง ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนทุกข์คนยาก เฮาอยู่บ้านนอกชนบทเนี่ย บ่เป๋น บ่มี ปี้น้องบ่เป๋นศัตรู๋กั๋น เพราะมันมีหยังโล ต้องเจิญจู ต้องเอื้อเฟื้อ ต้องจ้วยเหลือซึ่งกั๋นและกั๋น ดูแลกั๋น ถ้าเมาผิดหัวกั๋นตุ๊กไปติ๊กๆ แหละ เปิ้นฮ้องว่า ถ้าบ่มีความสมัครสมานสามัคคี เต้ากับกอดคอกั๋นดิ่งลงเหว หรือว่าอู้ง่ายๆ โดดลงผา เป๋นปี้เป๋นน้องกั๋น บ่ฮักกั๋นนะ นะ ทะเลาะกั๋นอยู่ตลอดอะ หาความเจริญบ่ได้ แตนตี้เจริญขนาดอะ ใผตึงบ่เต้าอะ อันนี้ผิดกั๋นติ๊กๆ เต้ากับว่ากอดคอกั๋นดิ่งลงเหว ดิ่งลงผา อี้เป๋นต้น ครูจักกั๋วศิษย์ ครูจักกั๋วศิษย์ ปี้น้องต้านผู้ฟัง ละอ่อนในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังลองฟังข่าวก่า อันนี้อาศัยข่าวเนาะ ในยุคปัจจุบันเนี่ย ใผก็ลองเฆี่ยนละอ่อนลูกเปิ้นผ่อก่า ลองวัดหัวลูกเปิ้นผ่อก่า ลองบิดแขนลูกเปิ้นผ่อก่า เดือดร้อน มาตี๋ลูกข้าเจ้าได้อย่างใด มาเตะลูกข้าเจ้าได้อย่างใดอะ ทั้งๆ ตี้ตั๋วไปฝากเป๋นลูกศิษย์เปิ้นอะ เนี่ย อย่างรุนแรงน้อยบ่ได้นะ ผู้ปกครองเดือดร้อน เมื่อมันเป๋นอย่างอี้ ปี้น้องต้านผู้ฟัง ความฮู้ตี้มันจะได้เต๋ม 100 นะ มันก็น้อยลดลงไป สมัยแต่ก่อนนี่นะ เฮาอู้ต๋ามความเป๋นจริง อย่างคนไปอยู่วัดเนี่ย ป้อแม่จะต้องก๋ำขันดอกเนาะ เอาลูกไปตวย ไปวัดไปหาตุ๊เจ้า โอ้ หลวงป้อหลวงลุง ครูบาอาจ๋ารย์ ต้านพระครู ต้านเจ้าคุณครับ บ่าเดี่ยวเนี่ยลูกผมเนี่ย มันมีใจ๋ใฝ่ตางพุทธศาสนา มันใค่มาศึกษาเล่าเรียนธรรม ผมก็เลยเอามาฝากเป๋นลูกศิษย์ลูกหา เอามาฝากเป๋นละอ่อนอยู่วัด เป๋นขะโยม ว่าอั้นง่ายๆ ฝากกับหลวงป้อ จะใดจะดีก็สอนเอาเต๊อะครับ ขอฝากเป๋นลูกเป๋นเต้า เยียะ ตุ๊เจ้าเปิ้นสอน เปิ้นก็ม่วนอกม่วนใจ๋เปิ้น ถ้าเฮาทำบ่ถูก เปิ้นวัดหัวเฮาเตื้อน้ำต๋าบ่ออกนะ เตื้อตันปิ่นโตก็ปิ่นโต ตันยูก็ยูอะ ฟาดหัวเฮาอะ จ๋นหันดาวอะ ปี้น้องต้านผู้ฟัง แล้วลองสังเกตก้อยน้อยหนาน สมัยก่อนเนี่ย เปิ้นฮู้นะ ฮู้หมด ปี้น้องต้านผู้ฟัง ลองไปถามเต๊อะ บ่าน้อยเหย แป๋งสะตวงอย่างใด มันฮู้หมด เครื่องสี่มีหยังพ่อง เครื่องเจ็ดมีหยังพ่อง เครื่อง 12 มีหยังพ่อง กำส่งแถนส่งจนเปิ้นว่าจาใด สุมาควาตานว่าจาใด เออ หนานเหย ขอมานำไหว้พระฮับศีลกำเต๊อะ ตุ๊เจ้ามาบ้านนี่เปิ้นจะเตศน์ธรรมว่า มันได้หมดลูก ปี้น้องต้านผู้ฟัง สมัยบ่าเดี่ยวลองไปถาม บ่ฮู้หยังสักอย่าง ตุงใจ๋คืออะหยัง มันยังบ่ฮู้ เครื่องจะต๋ามีหยังพ่อง มันยังบ่ฮู้ ขันตั้งมีสวยดอกเต้าใด บ่าหนาน บ่ฮู้ เนี่ย สมัยก่อนเปิ้นฮู้แต๊ ปี้น้องต้านผู้ฟัง แล้วเปิ้นเฮียนแต๊ตวย เนี่ย ก็มาอู้ฟังว่าในยุคแต่ก่อนกับยุคบ่าเดี่ยว มันแตกต่างกั๋น คนแต่ก่อนถ้าจะบวชนี่นะ ต้องเฮียนธรรมก่อนลูก ตุ๊เจ้าจะเอาธรรมจ้งหื้อคนผูก ธรรมอานิสงส์บวชนี่ เอาไปอ่านคนจ๊อกคนแจ่งอะ แล้วได้สักพักนึ่ง ถ้าเปิ้นอารมณ์ดี เปิ้นก็จะบอก มานี่ก่อน เอาธรรมอานิสงส์บวชมาอ่านหื้อฟังโลด เปิ้นก็นั่งอยู่ปู๊นอะ ฟังเฮาเตศน์ เฮาจะต้องเตศน์ธรรมอานิสงส์บวชได้ เมื่อเฮาบ่บวชละ เมื่อเฮาเป๋นขะโยมละ ทำวัตรเจ๊า ทำวัตรเย็น เฮาก็ต้องได้ละนะ สมัยก่อนนะ ปี้น้องต้านผู้ฟัง สมัยนี้บ่ได้สักอย่างอะ จะบวชก็โกนหัวแมลงเนี่ย ผูกไปละ ตุ๊เจ้าสอนหมด เป๋นกำ เป๋นกำ ตั้งแต่อรหังสัมมาเถิงสุปฏิปันโน สอนนะโมเป๋นวรรค เป๋นวรรค ตุ๊เจ้าสอนหมด ครูบาอาจ๋ารย์สอนหมด เลยฮู้บ่าแต๊ ปัญหาสังคมก็เกิด เพราะเขาบ่ได้ศึกษาพระธรรมวินัย บ่ได้เข้าใจ๋ในหลักธรรม ว่าก๋านบวชนั้นคือหยัง ก๋านอยู่วัดคือหยัง ก๋านปฏิบัติ ปฏิบัติอย่างใด ต้านลองสังเกตผ่อประวัติของครูบาเจ้า บ่ว่าจะเป๋นครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเนี่ย แห่งล้านนาเฮาเนี่ย แห่งประเทศเฮาเนี่ย มีในเต้า เปิ้นสร้างถนนขึ้นดอยสุเตพบ่เสี้ยงเงินสักบาท ในสมัยเมินมาแล้ว หลายร้อยปี๋มาละ และเปิ้นปั้นรูปอนุสาวรีย์ครูบาเจ้าไว้ตี้ลานครูบาเจ้า ติดกับวัดศรีโสดานะ ถ้าใผมาเจียงใหม่บ่ได้มาไหว้สารูปของครูบาเจ้า อนุสาวรีย์ของครูบาเจ้า ถือว่าบ่เถิงเจียงใหม่ จ๋นว่ามีศิษยานุศิษย์ ลานพระรูป อนุสาวรีย์ของครูบาเจ้าศรีวิชัย นักหนาปาป้าน จากก๋านบริจาคปัจจัยคนละเล็กละน้อย ทำหื้อมีเงินก๋องทุนมูลนิธิครูบาศรีวิชัยเปิ้นหลาย จ้วยเหลือทำประโยชน์ส่วนรวมนักหนาปาป้าน เป๋นประจ๋ำทุกปี๋ ทุกปี๋ ปี้น้องต้านผู้ฟัง ด้วยบุญบารมีตี้เปิ้นนำปฏิบัติ นอกจากนั้น ลูกศิษย์ของเปิ้นก็คือพระขาวปี๋นะ เปิ้นปฏิบัติ เริ่มต้นดนตรีกับโรงพยาบาลละปูนน่ะ จากก๋านริเริ่มของครูบาขาวปี๋ ครูบานั่นครูบานี่หลายต๋นหลายองค์ กว่าตี้เปิ้นจะเป๋นครูบาได้เนี่ย เปิ้นปฏิบัติโลด ปี้น้องต้านผู้ฟัง แล้วเปิ้นก็บ่หันแก่อามิสสินจ้าง ใผดีเปิ้นก็ว่าดี ใผบ่ดีเปิ้นก็ว่าบ่ดี แม้แต่คนตี้มีอิทธิพลเนี่ย ถ้ามาทำบ่ถูกเปิ้นก็ว่าบ่ถูก จ๋นว่าเปิ้นมีศัตรู๋อะ ขนาดผู้ปฏิบัติ จ๋นเถิงขั้นเป๋นพระอรหันต์นะ ในใจ๋ของศรัทธาสาธุชนตังหลายเนี่ย ยังโดนโจมตี๋ ปี้น้องต้านผู้ฟัง ยับเปิ้นติ๊กๆ เพราะเปิ้นบ่เข้าใผบ่ออกใผ ประก๋านสำคัญเปิ้นบ่หันแก่อามิสสินจ้างนะ เปิ้นจะเป๋นคนตี้ตรงไปตรงมา คนเฮามันต้องอย่างอั้นน่ะ ถ้าตราบใดตี้ผู้ใหญ่เนี่ย หันแก่อามิสสินจ้าง บ่ตรงไปบ่ตรงมาอะ ใผเอาแก้วแหวนเงินคำมาหื้อก็ว่ามันดี คนใดมีมาหา เออ บาดนี้มันเต้าใด เนี่ย อันเนี้ยเป๋นเรื่องตี้เกิดขึ้นในสังคมในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง หลายๆ คนเอามะพร้าวห้าวไปขายสวน เอามะพร้าวห้าวไปขายสวน ทั้งๆ ตี้ตั๋วเองบ่ได้ปฏิบัติ บ่ได้เยียะได้ทำหยังสักอย่าง บ่ได้ถือต๋ามกำอู้ เลยปฏิบัติตั๋วผิดแผกจากพระธรรมวินัย ศีลธรรมอยู่ตี้ปาก บ่ได้อยู่ตี้ใจ๋ กำว่าปฏิบัตินี่อยู่ตี้ปาก บ่ได้อยู่ตี้ร่างก๋ายของตั๋วเอง เนี่ยมันเลยเป๋นไปอย่างเอี้ย เลยเป๋นไปอย่างเอี้ย ลองพิจารณาผ่อเต๊อะ ถ้าป้อหลวงอู้อย่างอี้ไปเนี่ย คนฮู้นัก ฟังแล้วเข้าใจ๋เลย ฟังแล้วเข้าใจ๋เลย เมื่อ 2 วันก่อนเนี่ย ปี้น้องต้านผู้ฟัง มีคนคนนึ่ง เอาข้าวมันม่วงมาหื้อ แล้วป้อหลวงก็เอาไปหื้อคนหน้าบ้านนี่ เปิ้นเป๋นฝรั่งเนาะ เอาไปแบ่งหื้อเปิ้น เปิ้นบอก เอ๊ะ มะม่วงเนี่ยมันมีต๋อนนี้ ทำไมมะม่วง ข้าวมันมะม่วงถึงมีต๋อนนี้เนาะ เปิ้นถามว่าเป๋นจาใดว่าข้าวมันมะม่วงเนี่ยมันถึงมีบ่าเดี่ยวนี้ เอ้า ก็มะม่วงอุกแก๊สไง เหรอ เพราะอะหยังบ่าเดี่ยวมันอุกแก๊สหมดอะ ปี้น้องต้านผู้ฟัง ทุกอย่างอะอุกแก๊สปะตกปะเสี้ยงอะ นะ เนี่ย ถ้าอู้ไปอี้ตึงฮู้ เพราะฉะนั้นน่ะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็เป๋นคนตี้ชอบอู้ตรงไปตรงมา ถ้าบ่ถูกคือบ่ถูก คนก็เลยบ่ใค่ชอบไง ป้อหลวงสว่างนี่ถ้าเป๋นไก่นี่ขอไปต้มยำเมินแล้ว ขอไปต้มยำละ ผิดจะเป๋นถูกนะ เนี่ย ตี้อู้มาเดี๋ยวเนี่ยคือผิดจะเป๋นถูก มันจ้างอู้หรอก มันจ้างเลียแข้งเลียขาเนาะ ถ้าคนใดไปฟ้องไปบอกว่ามันบ่ดีงั้นอย่างอี้ ก็โดนด่า ก็มึงยังบ่เลียอย่างมันพ่องอะ ลูกจักล้างผลาญ ข้อเนี้ย ปี้น้องต้านผู้ฟังก็ลองพิจารณาผ่อ มันบ่ใจ้ว่าล้างผลาญนะ บางคนละอ่อนบางคนก็ดี ดีแต๊ดีว่า แต่ด้วยความจ๋ำเป๋นนะ ต๋ามกาลสมัยอะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันอ่ะ อย่างตึงวันตึงวันเนี่ย ไวรัสมันนัก โฮงเฮียนปิด ละอ่อนจะต้องได้เฮียนออนไลน์อะ ปี้น้องต้านผู้ฟัง โทรศัพท์ก็มีอะ อะหยังนะตี้มันเฮียนกั๋นได้น่ะ จะต้องไปซื้อใจ๊เงินเป๋นหมื่นๆ นะ บ่มี ต้องไปเซาะไปหา มันใค่ได้หยังจ๋ำเป๋นต้องหื้อมันอะ ปี้น้องต้านผู้ฟังมีลูกมีหลานเนี่ยต้องส่งเขาเฮียนหนังสือ ต้องหื้อเขาศึกษาเล่าเรียนเพื่ออนาคตของเขา ละอ่อนจะมาบกดินกุนหญ้า จะมาปลูกผักปลูกไม้อย่างเฮานี่บ่มี บ่มีในโลก นอกจากว่าละอ่อนตี้มันสนใจ๋แต๊ๆ มันไปเฮียนเกษตรเฮียนอะหยังปู๊นนะ จบมาก็เป๋นอาจ๋ารย์เป๋นหยังพวก หรือมันทำเกษตรทฤษฎีใหม่อย่างเงี้ย แต่อยู่ธรรมดาธรรมดาเจ้า ทั่วไปชนบทจะหื้อละอ่อนมาเกี่ยวข้าวอย่างเฮามันบ่เยียะ บกสวนปลูกหอมอย่างเฮามันก็บ่เยียะ เพราะฉะนั้นส่งเสริมหื้อมันมีก๋านศึกษา เพื่อจะเป๋นอนาคตของมัน แม้นว่ามันบ่ได้เยียะก๋านทำงาน บ่ได้เป๋นผู้หลักผู้ใหญ่ มันก็จะเป๋นคนดีในสังคมชุมชน คนเฮาถ้ามีก๋านศึกษาเนี่ยมันพัฒนาง่าย อู้หยังก็เข้าใจ๋ง่าย ถ้าคนมีก๋านศึกษาเนี่ยมันอู้ยากนะ ปี้น้องต้านผู้ฟัง เฮาอู้หยังไปมันก็บ่ฮู้เรื่อง สอนอะหยังไปมันก็บ่ฟัง มันบ่เข้าใจ๋ หื้อส่งลูกส่งหลานพัฒนาทางด้านก๋านศึกษาหื้อเขา เขาจะได้เอาตั๋วรอด และละอ่อนบ่าเดี่ยวมันตึงบ่กวาดบ้านบ่กวาดจองอะ ลูกขวาย จะมาสอนมานึ่งข้าวเป่าไฟเยียะกิ๋นมันตึงบ่เยียะ นะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ ธรรมข้อนึ่ง คนพาลจะอหังการ คนพาลจะอหังการ คนพาลเนี่ยมันจะหักล้างเปิ้นหมด เวลาเปิ้นเยียะอะหยังทำอะหยัง โอ้ ขอมันแต๊เต๊อะ เนี่ย บ้านไหนมันตึงมี ปี้น้องต้านผู้ฟัง คนพาลก็คือคนตี้บ่เข้าใผออกใผเนี่ย เอาความกึ๊ดของมันว่า เปิ้นเยียะแต๊ก็ว่าเปิ้นบ่แต๊ กั๋นเปิ้นดีก็ว่าก็เปิ้นมันดีกะ มันลวกล้ำโล เนี่ย เปิ้นบ่ดีก็ว่ามันไปดีจาใด ผ่อตระกูลมูลเหง้ามันหั้น เนี่ย แบบเปิ้นกิ๋นได้นะ ก็ว่าเปิ้นกิ๋นเหง้า เปิ้นตุ้ยก็ว่าเปิ้นกิ๋นนัก มีหั้นหมด คนพาลจะอหังการ บ่ฮู้จักหน้าตี้ของตั๋วเก่า พอได้หน้าตี้ขึ้นมา หรือว่ามีหน้าตี้นิดหน่อย อหังการละ เตะจุ้ยละ ชอบข่มคนนั้นขู่คนนี้ เอาวิโตตั๋วว่า ต่อมาคนบ้าจะเด่นดัง คนบ้านี่จะเด่นดังว่ะ ปี้น้องต้านผู้ฟัง อันนี้มีแต๊เน่อ กะตะวาวันซืนนี่โล มีคนคนนึ่ง เป๋นพระ เป๋นตุ๊เจ้าเนี่ย อ้างว่าโทรศัพท์ติดต่อพระพุทธเจ้าได้ อันเนี้ยก็คือคนบ้าจะเด่นดัง โอ้ ดังไปทั่วโลก เสียท่าเปิ้นไปทำลาย ไปกวนเปิ้นเหียก่อนละ ตี้จริงนักข่าวตังหลายเนี่ย คนตังหลายเขาได้เบอร์โทรพุทธเจ้าขนาด หนีไปเหียก่อน เลยบ่ตันปะ บ่ตันได้เบอร์โทรสักกำ พระพุทธเจ้าโทรหาว่ะ โอ้ อันนี้มันอย่างใดอะ ปี้น้องต้านผู้ฟัง คนมีตางจะเป๋นเทพเจ้า คนมีตางจะเป๋นเทพเจ้า อันนี้สมัยยุคก่อนมาเนี่ย ปี้น้องต้านผู้ฟัง ก่อนจะมาสักสมัย 20 ปี๋ผ่านมาเนี่ย ถ้าใผมีสตางค์อู้หยังใผเจื้อหมดเนาะ โอ้ ป้อเลี้ยงมาเนี่ย โธ่ ต้อนฮับเนาะ เอาน้ำเอาสู่ นะ ป้อเลี้ยงอยากกิ๋นหยังมาหื้อ นะ อู้จ๋าพาที โอ้ ม่วน ป้อเลี้ยงอย่างอั้น ป้อเลี้ยงอย่างอี้ แม่เลี้ยงอย่างอั้น แม่เลี้ยงอย่างอี้อะ แล้วคนเฮามันเป๋นซุยอะ ปี้น้องต้านผู้ฟัง เปิ้นใค่ได้หยังก็หื้อเปิ้นหมด ในอดีตผ่านมาเป๋นสัก 20 ปี๋ 30 ปี๋ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง สมัยนั้น มันเป๋นสมัยเจ้าขุนมูลนาย สมัย ส.ส. สมัยผู้แทนเนาะ เวลาไปตี้ไหนเนี่ย ถ้าผู้แทนคนไหนหูเบาหน้อย เสี้ยงสตางค์ติ๊กๆ เนาะ โอ้ เปิ้นเป๋น ส.ส. เป๋นตั๋วแทนจาวบ้าน เป๋นผู้แทนราษฎร แล้วก็เป๋นป้อเลี้ยงแม่เลี้ยงโตยอะ ก็กำมันโดนกำนี้เข้าไป จะหื้อ 100 ก็ผางฮ้ายแล้วเนาะ จะหื้อ 1,000 ก็ยังน้อยไปอยู่ ต้องเป๋น 2-3,000 4-5-6,000 ก็เดี๋ยวใค่ได้นั่นใค่ได้อันนี้ ต้องได้เซาะมาหาหื้อจ๋นได้หรอก เนี่ยเขาว่าในยุคนั้นน่ะ มีตางค์จะเป๋นเทพเจ้า ในยุคปัจจุบันนี่มันมีความเสมอภาคอย่างนึ่ง ใผจะยากดีมีจ๋น จะมั่งมูลตุ้นเต้าอย่างใดก็ต๋ามเต๊อะ เปิ้นอาศัยภูมิปัญญาปื้นบ้าน เป๋นคนดีหรือเปล่า เป๋นคนดีหรือไม่ เมื่อเป๋นคนดีแล้วมีความเสียสละ มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ มีความเลื่อมใสศรัทธาในพระพุทธศาสนาหรือไม่อย่างใดเงี้ย มันต้องมีองค์ประกอบหลายอย่างนะ ปี้น้องต้านผู้ฟัง มันจะต้องมีองค์ประกอบหลายอย่าง จะต้องเป๋นคนดี เป๋นสีสังคม เป๋นคนดีของครอบครัว เป๋นคนดีของลูกของเต้า เป๋นคนดีของป้อของแม่ เป๋นคนดีของครูบาอาจ๋ารย์ เป๋นคนดีของสังคมชุมชนนะ บ่ใจ้ว่าดีเหียหมดทุกอย่างนะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยเป๋นธรรมดาปกติของคนนะ มันก็ต้องมีดีพ่อง บ่ดีพ่อง คละกั๋นไป แต่ว่าดีเป๋นส่วนนัก จะต้องมีดีเป๋นส่วนนัก เฮาต้องมาพิจารณา บ่ใจ้ว่าเปิ้นเยียะหยังก็ไปว่าบ่ดีเหียหมด เปิ้นเยียะหยังก็ว่าบ่ดีเหียหมด นอกจากบ่จ้วยแล้วยังดูถูก ผ่อกำกึ๊ดมันโล ผ่อกำกึ๊ดมันโล เนี่ย ป้อหลวงเจื้ออยู่อย่างนะ ปี้น้องต้านผู้ฟัง อันนี้บ่ได้อู้เข้าตั๋วเก่า เจื้อว่าบาปบุญคุณโต้ษมันมี ป้อหลวงนี่ชอบดูละครเรื่องเปาบุ้นจิ้นนี่นะ เปาบุ้นจิ้นเถิงว่าติดปากมันน่ะ สวรรค์มีตา สวรรค์มีต๋า บาปบุญคุณโต้ษมีจริง ใผทำอย่างใดได้อย่างอั้น แต่มันจะจ๊าจะโวยต๋าอั้นน่ะ แล้วมันหื้อโต้ษแต๊นะ ปี้น้องต้านผู้ฟัง เอามาหยังคนเนี่ย บ่ต้องว่าจาติหน้า คนตี้มันทำบ่ดีบ่ดีเนี่ย มันว่า โอ้ จาติหน้าไม่เป๋นหยังไปบ่ฮู้ บ่สนใจ๋ละ วันนี้กูได้ก็เอาละ เนี่ย มันเอาวันนี้ก่อน บาปบุญคุณและโต้ษมันจะตันในบ่กี่วันเนี้ย ในภพนี้จาติเนี้ย ในจีวิตเนี้ย แต่มันจะวันไหนเท่านั้นน่ะ อันนี้ป้อหลวงเจื้อว่ามันมีจริง เฮาลองสังเกตมาละ มันมีแต๊ ใผทำอย่างใดจะได้อย่างอั้น ถ้าเฮาไปโกงเปิ้นก็เดี๋ยวเปิ้นมาโกงเฮา นะ ไปจุกิ๋นเปิ้นก็เดี๋ยวเปิ้นจะมาจุกิ๋นเฮา มันตึงตันกั๋น ปี้น้องต้านผู้ฟัง ผ่อไปเต๊อะ แต่มันจ๊าน้อย ถ้ามันลงทันกั๋น ระวังหื้อดีเต๊อะ ยิ่งไปกิ๋นของเปิ้น ไปทุจริตคิดในสิ่งตี้อันบ่ชอบด้วยศีลธรรม ถ้าใผทำดีเหลือก็จังเปิ้นนะ กันเปิ้นตุ๊กข์ก็ดูถูกเหยียดหยามเปิ้น บ่หื้อเกียรติซึ่งกั๋นและกั๋น สิ่งตี้ตั๋วเองทำนั้นจะเข้าตั๋วเก่าหมด ปี้น้องต้านผู้ฟัง จะเข้าตั๋วเองหมด คนตี้ถูกว่าถูกประณามนั้น เปิ้นบ่สะท้อนหรอก เปิ้นบ่ว่าหยังหรอก เพราะบ่สามารถตี้ทำหื้อเปิ้นเป๋นอย่างมันว่าได้ ลักษณะของความบ่ดีสามประก๋าน ประก๋านตี้นึ่ง ความเกียจคร้าน ชอบละทิ้งหน้าตี้ก๋านงาน บ่มีความรับผิดชอบในกิจก๋านอันเป๋นหน้าตี้ของตนเอง คิดเข้าข้างตั๋วเก่า เบื่อหน่ายต่อก๋านงานและความรับผิดชอบ ผัดวันประกั๋นพูก อู้ใผผู้ใดนะ อู้อย่างนึ่ง ปฏิบัติอย่างนึ่ง คนอย่างเนี้ย ปี้น้องต้านผู้ฟัง บ่ดีคบ ประก๋านตี้สอง เป๋นผู้ตี้มีความประมาทเลินเล่อ มีความประมาทอยู่เสมอ บ่ฮู้จักฮักษา บ่ฮู้จักเก็บจักออม ของตี้หามาได้ไว้หื้อปลอดภัย กิ๋นอย่างเดียว ขอหื้อมันได้นั่งกิ๋นสักกึ๊บเต๊อะ มันม่วนใจ๋มันละวันนั้น ขอหื้อมันได้กิ๋นเต๊อะวันเนี้ย อะหยังทุกอย่างดีหมด คนประเภทนี้เปิ้นฮ้องว่าเป๋นผู้ตี้มีความประมาทเลินเล่อ บ่ดีคบ จะไปคบ ประก๋านตี้สาม คบเปื้อนบ่ดี คบเปื้อนบ่ดีก็คือคบคนตี้ปอกลอก ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง คนบ่ดีนี่มันไปชอบหาพรรคหาพวกตี้บ่ดีเหมือนกับมันนั่นน่ะ ใก้เคียงกั๋นนั่นน่ะ นะ มาเป๋นกู้ เวลาจะไปไหนไปนั่งกิ๋นหั้นกิ๋นนี่ เอี่ยวหั้นเอี่ยวนี่ก็ชอบไปตวยคนเนี้ย คนหม่องมันน่ะใก้ๆ กั๋นนั่นน่ะ เปิ้นฮ้องว่าเปื้อนบ่ดี เปื้อนตี้ชอบปอกลอกคนอื่นเหมือนกั๋นอย่างมันน่ะ ดีแต่อู้อย่างมันน่ะ เป๋นคนหัวประจบอย่างมันนั่นน่ะ ชอบแนะนำเปื้อนฝูงลุ่มหลงในอบายมุข บ่ว่าจะเป๋นกิ๋นเหล้า เล่นก๋านพนัน ใจ๊จ่ายสตางค์แบบสุรุ่ยสุร่าย เอ้ย เสี้ยงไปก็เดี๋ยวก็หาใหม่ คนตี้มีอุปนิสัยตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง ไปใก้มันเด็ดขาดเลย บ่ต้องใก้มัน มันเป๋นงูเห่า งูเห่าจักเข็บสัตว์ตั๋วมีพิษ ถ้าเฮาอยู่ใก้จั้งหูมีภัย คนชั่วร้ายมีสันดานในใจ๋จั้งหูมีภัย บ่ดีอยู่ใก้ บ่ดีอยู่ใก้ คนเฒ่าคนแก่เปิ้นว่าไว้ ถ้าเปิ้นเป๋นคนดี คนดีชอบแก้ไข คนจัญไรชอบแก้ตั๋ว คนชั่วชอบทำลาย คนมักง่ายชอบทิ้ง คนจริงชอบทำ คนระยำชอบติ นะ คนดีนี่เปิ้นชอบแก้ไขโลด ปี้น้องต้านผู้ฟัง บางทีมีปัญหาหยังเกิดขึ้นมา เปิ้นจะบ่อู้กั๋น ว่า โอ้ ลองผ่อกั๋นเนาะ ลองพิจารณาผ่อก่อน บ่าเดี่ยวนี้มันเป๋นกำอู้บ่ดาย เรื่องราวหยังก็บ่ใจ้เกิดขึ้นเตื้อ ก็เดี๋ยวถ้าเรื่องมันเกิดขึ้นมา เฮาก็แก้ไขกั๋น หรือบ่อั้นก็หันหน้าเข้าหากั๋น อู้กั๋นเหีย เนี่ย ปัญหามันก็จบไป เปิ้นฮ้องคนดีชอบแก้ไข คนจัญไรชอบแก้ตั๋ว บางทีมันบ่ดี มันบ่ถูกแต๊ๆ มันก็ว่าดี มันก็ว่าแน่ เป๋นความกึ๊ดตี้สร้างสรรค์ เป๋นอันนั้นอันนี้ ตี้จริงมันกึ๊ดเข้าตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง เป๋นคนหันแก่ตั๋วสุดๆ เปิ้นฮ้องคนจัญไร นะ เปิ้นฮ้องคนจัญไรเหมือนหมูเนี่ย หมูอะ กุนนา แล้วเป๋นไห้ เป๋นไห้ เป๋นไห้ แล้วหมาไปล่นลัดอะ ปี้น้องต้านผู้ฟัง ในตี้สุด เตวดาลงมาตรวจผ่อ โอ้ มีก้าฮอยตี๋นหมา หมาก็เข้าไปหาเตวดา บอกว่า ข้าเนี่ยเป๋นคนเยียะ หมูบ่ใจ้เยียะ นอนหลับวันค่ำ ตี้จริงหมูเยียะวันค่ำ ปากบ่บืนอะ เปิ้นเลยลงโต้ษหื้อหมูอยู่ในคอก เอาหมาอยู่บนบ้านได้ ปี้น้องต้านฟังลองกึ๊ดผ่อเน่อ คนชั่วเนี่ยชอบหันแก่ตั๋วเอง กึ๊ดเข้าหาตั๋วเอง จะเอาประโยชน์ใส่ตนเอง ทั้งๆ นี่หลายๆ อย่างเป๋นประโยชน์ต่อคนอื่น แต่มันบ่ได้ประโยชน์จากคนคนนั้น มันก็หาเรื่อง เพื่อจะเอาประโยชน์นั้นมาใส่ตนเอง คนแบบนี้ถ้าต๋ายไป โยมพบาลยังพิจารณาว่า เอ๊ะ จะฮับมันดี บ่ฮับมันดี กั๋วไปยุ่งในหม้อนรกอะ คบคนชั่วพาตัวให้อับจน จะคบคนควรคิดไว้ให้จงดี เนี่ย ปี้น้องต้านผู้ฟังก็นำมาฝากไว้ สุขและทุกข์อยู่ที่ใจ ถ้ายึดถือ เป็นทุกข์ก็สุขใส ถ้าบ่ยึดถือเป็นสุขก็ทุกข์ใจ อันนี้เป๋นเรื่องจริงตี้เกิดขึ้นกับชีวิตของคนเฮา จีวิตของคนเฮาตึงวันตึงวันเนี่ย เหมือนเฮาอยู่บนโรงละคร เป๋นโรงละครแห่งชีวิต เป๋นโรงละครตี้เป๋นความจริง เกิดขึ้นกับชีวิตประจ๋ำวันของคนเฮา ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ หรือสาระธรรมกำบ่าเก่า จากสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นแม่ข่ายหลัก ตี้นำเสียงและภาพเผยแผ่ไปทั่วโลก และก็ลิงก์สัญญาณไปทำลายสถานี และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ FM 92.25 คลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังสามารถเปิดฮับฟังได้สี่สถานีเวลานี้ ถ้าฟังบ่ตัน ฟังวันพูกก็ได้ วันฮือก็ได้ เพราะสถานี FM 104.50 เมกะเฮิรตซ์ สถานีพุทธศาสนาแห่งชาติและสังคมนั้น เผยแผ่ภาพและเสียงออนไลน์ไปทั่วโลก อย่างขณะนี้ปี้น้องต้านผู้ฟังอยู่จังหวัดไหนบ้านไหนฟังได้ ปี้น้องต้านผู้ฟัง ประเทศไหนก็ฟังได้หมดอะ ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการ ตี้จริงป้อหลวงอยู่ด้านสังคม แต่เป๋นประธานทุกๆ ด้านของจังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ฟังบ่ฟังก็ตึงอู้ ปี้น้องต้านผู้ฟัง เพราะเปิ้นหื้อเวลา 2 ชั่วโมงอะ แล้วก็บ่ได้อู้เข้าตั๋วเก่า บ่ได้ว่าคนนั้นคนนี้ นำเอาประสบการณ์ นำเอาความคิดเห็นจากคนตี้เปิ้นฝากหื้อมาอู้ มาอู้หื้อฟัง เป๋นรายก๋านตี้มีเสียงเพลงนะ เพราะป้อหลวงบ่จ้างเปิดเพลง และโดยอุปนิสัยก็บ่ใจ้ชอบฟังเพลง ปี้น้องต้านผู้ฟัง ฟังบ่จ้าง ก็เลยมีเพลงหื้อฟัง ช่วงนี้บ่ใค่มีจ๊อย มีใผส่งจ๊อยมาหื้อจ๊อย ก็เลยบ่ได้จ๊อยหื้อฟัง ต้องขอสมาอภัย ก็อยู่ตวยกั๋นไปเป๋นกู้เป๋นกีมแก้ง่อม ปี้น้องต้านผู้ฟัง บ่หื้อเหงานะ กำบ่าเก่าโบราณเปิ้นว่า สุขเพราะว่ามีข้าวไว้กิ๋น มีความสุขเพราะมีแผ่นดินไว้อยู่อาศัย มีความสุขเพราะว่ามีกู้นอนนำ มีกู้คิดกู้ข้าง มีความสุขเพราะว่ามีเงินเต๋มกระเป๋า เอาไว้กิ๋นไว้ใจ๊ บ่ขัดบ่สน มีความสุขเพราะว่ามีบ้านได้อยู่อาศัย บ้านก็บ่ได้เจ้า เข้าก็บ่ได้ซื้อ อันนี้เป๋นความสุขละ มีความสุขเพราะว่ามีลูกเต้าเหล่าหลานอยู่ใก้ อันนี้คือความสุขตี้แต๊จริงของคนเฮาอะ ปี้น้องต้านผู้ฟัง สมัยก่อนป้อหลวงจะไปต๋ามห้วยต๋ามดอยเนาะ แต่ก่อนนี่เดินธุดงค์นะ ปี้น้องต้านผู้ฟัง ปี๋ 2513 14 15 นี่เดินธุดงค์ เริ่มแรกเดิมทีก็ไปหัดจากอาจ๋ารย์มหาทรัพย์นรินโท ต๋อนนั้นเปิ้นอยู่พระบาทตากผ้า เปิ้นจะมีโครงก๋านเดินพระธุดงค์เพื่อการศึกษานะ เดินธุดงค์เพื่อการศึกษา คือเอาพระนิสิตเนี่ย ไปเดินธุดงค์ เดินจากละปูนมาเจียงใหม่ เดินจากเจียงใหม่ไปเจียงฮาย เดินจากเจียงฮายไปตังป๊ะ ตังเด่นใจ๋ ตังแป้ ตังน่าน พดแผวแม่สอด อย่างป๊ะ นะ ในยุคนั้นสมัยนั้น ป้อหลวงไปตวยเปิ้น แต่อยู่ได้บ่เมิน ไปได้เดือนเดียวบ่พด ปิ๊กมา เพราะเฮาไปเดินธุดงค์เป๋นขบวนอย่างนั้นนะ มันบ่ได้ความอะ มันหลาย มันเป๋นส่วนตั๋ว แล้วจะปิ๊กไปหั้นไปนี่ก็บ่ได้ เฮาไปในครั้งนั้น เฮาก็ได้มีโอกาสฮู้จักป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ตังใต้ตังเหนือ ทำกำไปคนเดียวอะ โอ้ บ้านป้อหนานจันทร์มีไหนหา บ้านป้อหนานแก้วอยู่ตังใดหา บ้านป้อหนานคำอยู่ตังใดหา เฮาก็ไปหาเปิ้นตี้บ้าน คราวก่อนอาตมาเกยมา ก็มาตวยอาจ๋ารย์มหาทรัพย์ มันบ่สะดวกอู้เฮ้ย วันนี้เลยมาคนเดียว มาขอนอนวัดนี้ โอ้ ใค่ได้ต๋ำฮานั่นนะ ต๋ำฮานี่นะ ไอ้โลก มันเป๋นอย่างอี้นะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าพระธุดงค์เพื่อการศึกษา แต่มาสมัยนี้แย่งอั้นบ่ได้ละ ปี้น้องต้านผู้ฟัง ป้อหลวงมากึ๊ดย้อนไป ในปี๋ 2513 14 15 เนี่ย ถ้าอย่างเงี้ย สมัยนี้นี่ถ้าไปต๋ายเหีย เพราะคนบ่าเดี่ยวมันบ่ฮู้จักบาปจักบุญอะ บ่ฮู้จักพระจักเจ้าอะ ปี้น้องต้านผู้ฟัง มันจี้ตุ๊เจ้ายังมี บุบตุ๊เจ้า ขู่เอาสตางค์ตุ๊เจ้า ลักของตุ๊เจ้าก็ยังมีเลย ในสมัย 13 14 11 12 13 14 15 นี่มันบ่ใจ้มีน่ะ เวลาเปิ้นปะพระสงฆ์องค์เจ้าเดินมานี่ เปิ้นหยุดหมดอะ ปี้น้องต้านผู้ฟัง ยิ่งบ้านนอก บ้านนอกนักเต้าใดเปิ้นจะเจื้อถือนักเต้าอั้น โดยเฉพาะบ้านไตบ้านเงี้ยวนี่ บ้านปี้น้องคนยองนี่ เวลาเปิ้นหันตุ๊เจ้ามาเปิ้นจุกหมดอะ คือเฮาเตียวผ่านไปก่อนเปิ้นเถิงจะเตียว บ่าเดี่ยวนี้ทิ่มตุ๊เจ้าตวยซ้ำ บิณฑบาตเปิ้นบ่หื้อมองไก๋เนาะ หื้อผ่อไปสักวาหรือ 2-3 เมตร บ่าเดี่ยวลองผ่อกั๋นรถจนต๋าย เนี่ย ปี้น้องต้านผู้ฟัง มันต่างกั๋นนะ ก็เลยมีโอกาสได้เฮียนฮู้อย่างหลายๆ อย่าง แล้วต่อมาก็ไปแม่ฮ่องสอนเนี่ย ก็ไปอยู่ตี้อำเภอขุนยวมอะ ได้ประมาณ น่าจะเดือนนึ่งถ้าจ๋ำบ่ผิด แล้วเปิ้นนิมนต์มาต่อตี้วัดต้าหินส้ม ก็แป๋งก๋ำแปงวัดจ๋นแล้วอะ แป๋งวิหารจ๋ำลองก็จ๋นแล้วอะ แล้วบ่ตันได้สลองสักกำ ก็ปิ๊กมาเหีย แล้วต่อมาเมื่อปี๋ 2500 สึกมาละ ปี้น้องต้านผู้ฟัง ตั้งหลักได้ละ ตั้งเนื้อตั้งตั๋วได้ ปอมีอันจะกิ๋นพ่อง ก็มานึกเถิงคนตี้อุปถัมภ์เฮา ต๋อนนั้นมีป้อสร้างคำ อายุเปิ้นก็ประมาณ 60 ป๋ายละ สมัยปี๋ 14 15 เนาะ เผื่อเฮามานึกได้ปี๋ 2540 ป๋ายละ เอ๊ะ จะไปเซาะหาป้อหนาน ป้อสร้างคำได้อย่างใด จะเอาเปิ้นมาดูแล มาเลี้ยงมาดูเนาะ เพราะเปิ้นเกยอุปถัมภ์อุปถากเฮาเมื่อปี๋ 2514 15 เหมือนป้อคนนึ่งเนี่ย โอ้ เปิ้นต๋ายไปละ ก็เปิ้นมันต๋ายก่ะ ต๋อนปี๋ 14 15 อายุเปิ้น 60 ป๋ายละ แล้วปี๋ 40 ป๋ายเฮาไปเซาะหาบ่มีละ เนี่ย ก็เลยมีโอกาสได้เฮียนฮู้อย่างหลายอย่าง ปี้น้องต้านผู้ฟัง หลายอย่างตี้ทำตึงวันเนี่ย แต่ก่อนเฮาบ่ใจ้เจื้อ ป้อหลวงนี่เป๋นคนตี้มีความเจื้ออะหยังยากตี้สุด จะว่าหัวลั้นก็แม่น จะว่าหัวสูงก็ใจ้ แต่ถ้าเฮาจังใผนะ เฮาจังขนาดแล้วเนาะ จังขนาดอะ แต่ถ้าเอ็นดูใผก็เอ็นดูจ๋นหมดใจ๋อะ ปี้น้องต้านผู้ฟัง ถ้าเคารพเลื่อมใสใผนี่ เต็มตี้เลย อันนี้เป๋นเรื่องส่วนตั๋วตี้เกิดขึ้นกับตั๋วเก่า ก็มาเล่ามาอู้ฟังว่าเนี่ยเป๋นประสบก๋ารณ์ เพราะฉะนั้นเรื่องต่างๆ เนี่ย เกี่ยวกับวัฒนธรรมประเพณีฮีตฮอย ก๋านปู๋จมปู๋จา ส่งเคราะห์ก็ดี สืบจะต๋าก็ดี ปู๋จาเตียนก็ดี อย่างตังหลายเหล่าเนี้ย แต่ของบ่ดีเฮาบ่เฮียนฮู้ ของบ่ดีเฮาบ่เฮียนฮู้ เฮาเฮียนฮู้กาว่าเตียนปู๋จาโจ้ก สะเดาะเคราะห์ เตียนพระเจ้าแม่ข้ามน้ำ เตียนพระเจ้าตันใจ๋ เตียนพระเจ้าเหยียบโลก มันเป๋นจาใดอย่างใดนะ หมู่เนี้ยเฮาจะฮู้หมด ทั้งๆ ตี้ในสมัยนั้นเฮาบ่เจื้อ ตี้เฮาไปเฮียนฮู้เพราะหยัง เพราะความบ่เจื้อ เฮาต้องก๋านพิสูจน์ว่ามันเป๋นไปได้อย่างใดเงี้ย อย่างเครื่องจ้องของปู๋จาเนี่ย ก๋านตี้เฮาได้เกิดมาเป๋นคนนี่บ่ใจ้ธรรมดานะ ปี้น้องต้านผู้ฟัง บ่ใจ้ได้เกิดมาง่ายๆ นะ บ่ใจ้ว่ามันตั๊ดต๋ายามแล้วมันเกิดมาเป๋นคนนี่บ่ใจ้นะ ถ้าบ่ได้สั่งสมบุญร่วมกั๋นมาเนี่ย บ่ได้เกิดมาเป๋นคน แล้วบ่จะได้มาอยู่ในตระกูลนั้น ก๋านตี้เฮาได้เกิดมาเป๋นคนอยู่ร่วมกั๋น และได้อยู่ในตระกูลนี้เนี่ย เพราะว่าเฮาได้ทำบุญร่วมกั๋นมาหลายๆ จาติปางก่อน หลายๆ จาติก่อนนะ ปี้น้องต้านผู้ฟัง เถิงจะได้เกิดมาอยู่รวมกั๋นเนี่ย ก๋านตี้เฮาได้ปบได้ปะ ได้ยินเสียงกั๋นเนี่ย ได้ฟังเสียงกั๋นก็ดี เพราะอะหยัง เพราะเฮาได้ทำบุญร่วมกั๋นมา เฮาเถิงได้ยินได้ฟัง ได้ปบได้ปะ บ่ได้อู้ได้จ๋าก็ได้ฟังอะ และมันบ่ใจ้เรื่องง่ายนะ ปี้น้องต้านผู้ฟัง เปิ้นเถิงบอกว่า ก๋านทำบุญเชื่อมกับบุญ กับบุญเก่าเนี่ย มันบ่ใจ้เรื่องง่าย สิ่งตังหลายตี้จากก๋านประสบมาเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงจะปฏิบัติสืบต๋ามมาเนี่ย เป๋นระยะเวลาตั้งแต่ปี๋ 2517-18 แล้ว มาจ๋นเถิงตึงวันเนี่ยนะ มาจ๋นเถิงตึงวันเนี่ย และมีอยู่วันนึ่งครั้งสุดท้าย ปี้น้องต้านผู้ฟัง ได้มีโอกาสนั่งอู้กับครูบาอาจ๋ารย์ของป้อหลวง ในขณะตี้เปิ้นอารมณ์ดีอะ ถ้าเปิ้นอารมณ์บ่ดีนี่ไปอู้ได้โดนด่า เปิ้นอารมณ์ดี อู้ใค่หัว อู้ใค่หัวก็อู้เปิ้นอะ จ๋นเถิงก๊อกเถิงแก๋นเลย ว่าถ้าอันนี้เป๋นอย่างอั้น ถ้าอั้นเป๋นอย่างอี้ บางอย่างเปิ้นตอบเฮาบ่ได้ เปิ้นก็บอก เออ ถ้าผ่อปะเต๊อะอ้าย ถามหน้อยเถิงจะมีคนมาหาเฮา จะมีคนมาหื้อก๋านอนุเคราะห์จ้วยเหลือเฮา เพราะเฮามีความตั้งใจ๋ดี จิตใจ๋เฮามั่นคง เฮามีความบริสุทธิ์ตางใจ๋ หื้อฮักษาความดีอันนี้ไว้ ใผจะว่าจาใดก็จ้าง บ่ต้องไปสนใจ๋มัน ทำไปต๋ามวิถีของเฮา ถ้าเฮากึ๊ดว่ามันดีแล้ว สิ่งไหนตี้เฮาพลาดเผลอทำบ่ดีไป ก็ฮับสารภาพ บาปบุญคุณและโต้ษเนี่ย มันลดหย่อนได้ ปี้น้องต้านผู้ฟัง ด้วยก๋านฮับสารภาพตางใจ๋ คือได้แก่ก๋านตรวจน้ำ หลายๆ อย่างถามครูบาอาจ๋ารย์ไป จ๋นในตี้สุดอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นก็ไถ่รำคาญเต๋มทีเหมือนกั๋นนะ เปิ้นอู้เป๋นกำสุดเลย ว่าเจ้นใดถ้ามันบ่เหาะลุกฟ้ามานะ จะไปเจื้อไอ้โล เออ กำสุดของเปิ้นนะ ว่าเจ้นใดมันบ่เหาะลุกฟ้ามานะ จะไปเจื้อ มากึ๊ดตวยต๋อนหลังเนี่ย ปี้น้องต้านผู้ฟัง อันนี้เป๋นความกึ๊ดเห็นส่วนตั๋ว ก็เปิงเปิ้นว่าแต๊ ว่าเจ้นใดมันบ่เหาะลุกฟ้ามานะ มันเตียวดินอย่างเฮาเนี่ยจะไปเจื้อ ถ้าคนเฮาหลงงมงาย เจื้อในสิ่งตี้บ่ควรเจื้อ ศรัทธาในสิ่งตี้บ่ควรศรัทธา แบบคนบ้าบิ่น ขาดสติ ขาดปัญญา มีปัญญาแล้วบ่เอามาใจ๊ ปี้น้องต้านผู้ฟังลองติดต๋ามฟังข่าวก่อ มันตึงมีหั้นสะปะ เถิงวันนี้เฮาเลยบ่ผ่อดอกข่าวนะ ป้อหลวงตึงบ่ผ่อเด็ดขาด บ่ฟังเลย เพราะเฮาฟังแล้วเฮาอดด่าบ่ได้ ว่ามันหยังมาง่าวเนาะ เปิ้นจุเปิ้นหลอกหัว มันหยังมาง่าว หื้อเปิ้นหลอก เฮาจะด่ามันเป๋นบาป เลยบ่ฟังอะ บ่ฟังดีกว่า ฟังเพลงแห่น้องๆ แน่งๆ ไปสบายใจ๋ดี ละครก็บ่ชอบดู ตี้บ่ชอบดูเพราะหยัง จังมันหื้อผ่อ เฮาดูต้องก๋านความเพลิดเพลิน ต้องก๋านสนุกสนาน พักผ่อนจิตใจ๋ ดูละครนึกว่าจะม่วน หื้อเฮาผ่ออีกอะ เออ ตึงบ่ดู อันนี้ก็มาเล่ามาอู้ฟังเนาะ ปี้น้องต้านผู้ฟัง ฟังเพื่อเป๋นกู้เป๋นกีมกั๋น สิบเหลี่ยมซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลมซาวแหลม บ่เต้าแหลมใบเข้า สิบเหล้าซาวเหล้า บ่เต้าเหล้าเดียนเกียง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ อันนี้คือกำตี้มันสอดคล้องกั๋น คนเฒ่าคนแก่ โบราณอาจ๋ารย์เปิ้นแต่งแต้ม เขียนไว้ ปี้น้องต้านผู้ฟัง เขียนไว้ ก็เอามาอ่าน มาเล่าหื้อฟัง 10 เลี่ยม 20 เลี่ยม บ่เต้าเลี่ยมใบแขม ใบแขมใผบ่ได้เลี่ยมมัน มันตึงเลี่ยมคนเดียวเนาะ มันตึงเลี่ยมคนเดียวมัน มันตึงเลี่ยมคนเดียวมัน มันเป๋นธรรมชาติของมัน เหมือนกับหนามบ่าขูดมะนาวเนี่ย ต้นมะนาว ต้นบ่าขูด หนามใผบ่แหลมมันลอ มันตึงแหลมคนเดียวมัน ออกมามันก็แหลมละเนี่ย 10 แหลม 20 แหลม บ่เต้าแหลมใบข้าว แหลมใบข้าวนี่มันงามลูก ปี้น้องต้านผู้ฟัง มันแหลม เริ่มตั้งแต่เก๊าเหล้าไปเถิงป๋ายปู้นเนี่ย 10 เหล้า 20 เหล้า ซ้ำบ่เต้าเหล้าเดือนเกี๋ยงหาเมาะ เหล้าดองนั่นนะ เหล้าโอ่งนั่นนะ เออ กับเหล้าของปี้น้องตางดอยนี่ เปิ้นฮ้องว่าเหล้าข้าวโพด เหล้าข้าวสาโลเนี่ย น้ำซ่า น้ำอะหยังหมู่เนี่ย สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง กิ๋นนักบ่ได้เน่อ เป๋นอันตรายต่อสุขภาพ มีบรรดาเปื้อนฝูงตี้เคารพนับถือจ้วยเหลือกั๋นมาเมิน ต๋ายกับเรื่องเนี้ยนักขนาดเลย เฮาว่าจะไปกิ๋นเยียะหยัง ก็บ่จ้างเยียะใด คันเฮาบ่กิ๋นเปิ้นก็ว่ารังเกียจเปิ้นเนี่ย จ๋ำเป๋นได้กิ๋นไป บ้านนั้นก็กิ๋นก้องไป บ้านนั้นก็กิ๋นก้องไป บ้านนั้นก็กิ๋นก้อง กว่าเฮาจะได้ปิ๊กบ้านขี่รถ เพราะบ่จ้างว่ะ ในตี้สุดต๋าย ต๋ายเป๋นแห้งเป๋นผอม ตับไตข้างในลำไส้เสียหายหมด เนี่ย บ่ดี ตี้เปิ้นว่าบ่ดีคืออย่างเงี้ย หื้อระมัดระวังเน่อ ปี้น้องต้านผู้ฟัง มันทำลายสุขภาพ ถ้ากิ๋นนักก็เป๋นบ้าได้ แล้วก็ถ้าเป๋นอันนั้นอันนี้ ยาหายยาก กำบ่าเก่า กำบ่าเก่าวันนี้ เมินละบ่ได้เอากำบ่าเก่ามาอู้เนาะ ปี้น้องต้านฟัง ลืมอู้กำบ่าเก่า มีคนอยากจะฟังกำบ่าเก่า หลายคน บ่ได้เปิ้นจะอู้กำบ่าเก่า หากำบ่าเก่าวันนี้คืออะหยังอะ นี่เนาะ เมื่อวันเสาร์ที่ผ่านมาก็ว่าจะเอาข่าวของแม่อุ๊ย แม่อุ๊ยดี คำใส บ้านแม่โป่งมาอ่าน ก็ลืมไปเหีย ลืมไปเหีย เก็บไว้ไหนบ่ฮู้ เซาะหาบ่ปะ เดี๋ยวแม่อุ๊ยถาม อันเอาข่าวอี่แม่ไปไว้ไหนเหีย อี่หลอ บ่ได้มันก็บ่เอามาอ่านสักเตื้อ กูรำคาญ กูถามมันกำว่า มาไปไว้ไหน ลืมไปนะ ไว้ไหนบ่ฮู้ เดี๋ยววันเสาร์หน้าก็แล้วกั๋น จะเอามาอ่านหื้อฟังเนาะ เดี๋ยวจะอ่านกำบ่าเก่าสักกำก่อนเนาะ มีคนท้าฟังกำบ่าเก่า ว่าบ่ได้มันจะว่ากำบ่าเก่าสักเตื้อเนาะ บ่ได้ฟังเมินไอ้ลูก ก็ขอขอบคุณคนตี้ฟังรายก๋านของป้อหลวงเนาะ แล้วก็รายก๋านนี้เป๋นรายก๋านตี้เปิ้นหื้อจาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง มาอู้หื้อฟัง มาอู้เรื่องสะปะสาระ เอากำบ่าเก่ามาอู้พ่อง ถ้าว่ามันมี ถ้ามันมีใผเขียนมาหื้อ ก็บ่ฮู้จะเอาไหนมาอู้ เพราะอู้ไปอู้ไปมันหมดไปเนาะ กำอู้คนเฮานี่มันหมดได้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง แบบมีอยู่รายนึ่งไปหา โอ้ ป้า ป้อหลวงนี่ก็ ป้อหนานนี่ก็ดีละ ขอเป่ากำเต๊อะ ก้างขำคอละอ่อน อี่หลอ โอ้ กูซ้ำลืมเอาคาถามาตวย อี่หลอ โอ้ เป๋นว่าบ่เอา พกคาถามาตวยสักกำ กำบ่าเก่าวันนี้ ไม้ต้นเดียวบ่เป๋นก๋อ ปอต้นเดียวบ่เป๋นเหล่า ไม้ต้นเดียวบ่เป๋นก๋อ ปอต้นเดียวบ่เป๋นเหล่า เปรียบได้เหมือนคนเฮา บ่สามารถตี้จะอยู่ลำพังคนเดียวได้ ปี้น้องต้านผู้ฟัง หรือบ่สามารถทำงานใหญ่ได้สำเร็จต๋ามลำพัง ต้องประสาน และพึ่งพาซึ่งกั๋นและกั๋น และก็ต้องมีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น จะเยียะจะทำอะหยัง มันก็จะประสบความสำเร็จได้ง่าย คนสมัยโบราณเปิ้นจึงมีกำพังเพยไว้ว่า ไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า นะ เฮาจะต้องร่วมด้วยช่วยกั๋น เยียะหยังมันเถิงจะมีความสำเร็จได้ และมันจะถาวรหรือว่ายั่งยืน ก็อยู่ตี้ใจ๋เฮาเนาะ ปี้น้องต้านผู้ฟัง เฮาจะต้องมีความจริงใจ๋ต่อกั๋น คนเฮาจะคบ จะร่วมงาน จะร่วมธุรกิจ จะลงเรือลำเดียวกั๋น หรือว่าจะเป๋นหุ้นส่วนกั๋น จะต้องมีใจ๋ซื่อตรงต่อกั๋น ปี้น้องต้านผู้ฟัง ถ้ากดใส่กั๋นนี่นะ มันไปได้บ่เมิน ไปบ่เมิน โบราณเปิ้นว่า ไม้กดเปิ้นเอาแป๋งขอเนาะ เอาไว้หน่องหั้นยื่อนี่ เหล็กงอๆ น่ะ ฝนคมๆ เปิ้นเอาไว้แป๋งเขียว เอาไว้เกาะตองก้วยพ่อง เอาไว้เกาะเข็ดไม้ตี้มันอยู่สูงตี้เฮายื่อบ่เติง แต่คนกดเนี่ย ปี้น้องต้านผู้ฟัง มันใจ๊ก๋านหยังบ่ได้สักอย่าง เฮาหันขี้หน้าเฮาก็จังละ น้ำย่นกิ๋นไปเฮาก็เสียดาย เพราะมันเป๋นคนบ่ซื่อ มันเป๋นคนกด อู้ดี หน้าต๋าสดใส อู้ม่วน แต่ในใจ๋มันกด มันกิ๋นแล้วมันลืมอยาก เป๋นคนอกตัญญูแล้วอกตัญญูแหม กิ๋นของเปิ้นแล้วลืมอยาก บ่ฮู้จักบุญคุณคน คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันบ่ต๋ายเตื้อนะ เน่าละ หนอนขึ้นละ อันนี้เป๋นเรื่องจริงนะ ตี้เกิดขึ้นกับคน คนกดอย่างเดียวเนี่ย ใจ๊ก๋านบ่ได้สักอย่าง คบก็บ่ได้ ใก้มันก็บ่ได้ จ้วยเหลือมันก็บ่ได้ โบราณอาจ๋ารย์ต้านว่า ถ้าใค่ฮู้จักคนไหน หื้อเข้าหาคนนั้น ถ้าเฮาใค่ฮู้จักใผ อุปนิสัยเป๋นจะใด ก็ลองคบหาสมาคมผ่อเต๊อะ ลองพิสูจน์ด้วยตนเอง ก็เดี๋ยวต้านเถิงฮู้ กำบ่าเก่าแถมกำนึ่ง ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าใผอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเพียร ถ้าใผอยากเป๋นคนมั่งคนมี ก็อย่าเป๋นคนดีแต่จ่าย ถ้าใผผู้ใดอยากเป๋นคนตันสมัยอี้เนาะ ก็อย่าทำลายวัฒนธรรม จะไปทำลายวัฒนธรรม ต้องฮักษาขนบธรรมเนียมประเพณีของไทย ของคนไทย ถ้าเฮาเป๋นคนเหนือของล้านนา ถ้าเฮาเป๋นคนยองก็วัฒนธรรมประเพณีฮีตฮ้อยของปี้น้องยองไว้ ถ้าเฮาเป๋นจาวเขาเผ่าใดก็ฮักษาชนเขาของเผ่านั้น เป๋นวัฒนธรรมฮีตฮ้อยของใผของมัน ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง อย่างปี้น้องยองเนี่ย เวลาเปิ้นมีก๋านมีงานมีกิจกรรม เปิ้นจะแต่งตั๋วยอง ปี้น้องหลายเผ่าพันธุ์ อย่างปี้น้องสิบสองปันนาเนี่ย ลองเฮาปะเปิ้นเต๊อะ โอ้ เปิ้นแต่งตั๋วสิบสองปันนา แต่งตั๋วเผ่าของเปิ้น ยองของเปิ้น ดูแล้วสวยงาม จุ่มอกจุ่มใจ๋ อย่างปี้น้องจาวเขาเนี่ย บ่ว่าจะเป๋นเผ่าอะหยัง เปิ้นจะมีเอกลักษณ์ของเปิ้น คือก๋านแต่งก๋าย หันแล้วประทับใจ๋ ปี้น้องต้านผู้ฟัง นะ เนี่ย เป๋นสิ่งตี้เฮาต้องจ้วยกั๋นฮักษาไว้ซึ่งวัฒนธรรม อย่างเฮาไปเมืองแป้ เปิ้นก็จะมีผ้าม่อฮ่อมเนาะ ไปตางลำปางนี่เปิ้นแต่งก๋ายแหมอย่าง ไปตางละปูนนี่ เปิ้นก็แต่งก๋ายต๋ามเผ่าพันธุ์ของเปิ้น มันเป๋นเอกลักษณ์ ปี้น้องต้านผู้ฟัง เป๋นเอกลักษณ์ โดยเฉพาะปี้น้องจาวเขานี่ เปิ้นจะถือผีอะ เปิ้นจะถือผีเข้มงวดขนาดเลย เคร่งครัดขนาด ผิดผีตึงบ่ได้อะ ถ้าใผไปทำอะหยังผิดผีนี่ เปิ้นจะหื้อแก้ผ้า แล้วจูงหมูแวดบ้านว่ะ แวดหมู่บ้าน เปิ้นจะทำโต้ษหื้อ มัดหมูหื้อจูงแวด เตียวแวดบ้าน เอิ้นว่าไปตวย อี่ตั๋วนี้ ไอ้ตั๋วนี้ทำผิดผีเน่อ อี่ตั๋วนี้ ไอ้ตั๋วนี้ทำผิดผีเน่อ อี้ว่ะ เนี่ย เปิ้นจะถือเคร่ง ถ้าอยากเป๋นคนมีเกียรติก็อย่าเหยียดหยามคนอื่น ก๋านตี้ไปดูถูกคนอื่นนี่ ถือว่านึ่ง เฮาบ่หื้อเกียรติเปิ้น อันตี้สอง เฮาทำลายเกียรติของตนเอง เพราะฉะนั้นถ้าใผอยากมีเกียรติ อย่าไปเหยียดหยามคนอื่น จะไปดูถูกทับถมคนอื่น ถ้าต้านทำอย่างนั้น เต้ากับว่าเฮาเหยียดหยามตั๋วเก่า ถ้าอยากมีความรู้ อย่าลบหลู่ป้อแม่และครูบาอาจ๋ารย์ เฮ้ย มันก็มองอั้นอะ เฮ้ย มันก็มองอั้นเองเนาะ ถ้าไปโดนคนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ใผมีหยังใผตึงบอก เพราะมันเป๋นคนตี้อวดฮู้อวดหลวก บางทีเปิ้นเอ่ยมาหน้อย มันอู้ล้ำหน้าเปิ้นไปละ อันนั้นผมก็ฮู้ อันนี้ผมก็ได้ อันนี้ผมก็มี อันนั้นผมก็มา ตี้จริงตั๋วทำบ่ได้สักอย่าง แตนตี้เปิ้นจะมาจ้วยเหลือตั๋วไปอู้ล้ำเปิ้นเหีย ใผก็บ่อยากมาจ้วยเหลือ เหมือนอู้ต๋อนต้นรายก๋านตะเกียะ ว่าถ้าเปิ้นจะลงไปจ้วยบ้านไหนชุมชนใดนะ เปิ้นจะมองความพร้อมของหมู่บ้านชุมชนนั้น ถ้าเมาทะเลาะเบาะแว้งแบ่งกั๋นเป๋นก๊กเป๋นเหล่านะ จ้างสักพัน สันก็ไม่หันไปมอง ต้องมีความสมัครสมานสามัคคี มีความพร้อมอยู่หั้นทุกเมื่อ เปิ้นเถิงจะลงไปจ้วยไปเสริมนะ บ่ดีมองผิดเป๋นถูก บ่ดีมองสิ่งตี้ถูกเป๋นผิด เมื่อนึกเถิงกำบ่าเก่าตี้ว่าแก่นต๋าตั๋วดีเอาออก แล้วเอาไปเอาบ่ากอกแห้งมายัดแตนเนี่ย คนดีมีอะ บ่ส่งเสริมอะ ไปฟังกำยุแหย่จากคนนั้นคนนี้ ซึ่งเป๋นคนตี้กั๋วเหลือกั๋น บ่ใจ๊ความกึ๊ดของตนเป๋นก๋างมาตัดสิน จะเยียะอะหยัง จะทำอะหยัง ต้องพิจารณาถ่องแท้ หื้อกึ๊ดเสียก่อนแล้วทำ กำบ่าเก่าตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ แถมกำนึ่งเปิ้นบอกว่า ถ้าอยากหาความสำราญ เป๋นคนตี้จะมีความสุขสำราญได้ในปายหน้านั้น ก็อย่าล้างผลาญสมบัติของตั๋วเก่า ประก๋านสุดท้าย ถ้าอยากเป๋นคนมีอำนาจ ถ้าอยากเป๋นคนมีอำนาจบารมี ก็อย่าขาดความยุติธรรม ถ้าเฮาอยากมีบารมีอะ อยากเป๋นคนตี้มีอำนาจ เป๋นคนตี้เปิ้นเคารพนับถือ เป๋นคนตี้เปิ้นนอกจากจะเกรงใจ๋เฮาแล้ว ยังมีใจ๋เลื่อมใสศรัทธาในตั๋วเฮาเนี่ย ก็จะต้องมีความยุติธรรมอยู่ในตั๋วเก่า บ่เอียงซ้าย บ่เอียงขวา บ่เล่นพรรค บ่เล่นพวก สิ่งไหนตี้บ่ถูกก็ว่าบ่ถูก สิ่งไหนตี้ผิดก็ว่าผิด จะไปหันแก่ตั๋ว จะไปมองเข้าข้างตั๋วเก่าว่าอะหยังกูก็ถูกหมดอะ อะหยังกูก็ดีหมดอะ ถ้าเป๋นคนประเภทตี้ว่าเนี่ย ถือว่าเป๋นคนตี้ลืมตั๋วเก่า ลืมว่าตั๋วเองก็เป๋นคนคนนึ่งอะ เถิงแม้นจะอยู่ในฐานะใดก็เป๋นคนคนนึ่ง แถมบ่เมินก็ต้องต๋าย เขาจะต้องเอาไปเผา จะต้องก๋ายเป๋นขี้เถ้า จะต้องก๋ายเป๋นขี้ดิน เนี่ย ปี้น้องต้านผู้ฟัง นี่ก็เอามาฝากนะ ถ้าใผทำอย่างอี้ ถ้าเฮาเมาเกรงใจ๋ว่า โอ้ เปิ้นเป๋นผู้หลักผู้ใหญ่ เฮาต้องเกรงอกเกรงใจ๋ ในเวลาตี้เปิ้นทำบ่ถูก ดีละค่ะ ดีละครับ ดีครับ เยี่ยมครับ อีก ถ้าทำบ่ถูก เฮาต้องว่าบ่ถูกนะ ปี้น้องต้านผู้ฟัง นี่มันบ่ถูก ถ้าทำบ่ดีก็ต้องว่าบ่ดี จะไปเมาเกรงใจ๋ ย้อนว่าหมู่พุทธเฮาเนี่ยเมาเกรงใจ๋กั๋นน่ะ ก็เลยทำหื้อเสียหายหมด สิ่งตี้บ่ดีก็ว่าดี สิ่งตี้บ่ใจ้ก็ว่าใจ้ เพราะความเกรงใจ๋ เพราะฉะนั้นเลิกเกรงใจ๋กั๋นได้ละ เปื้อเฮาจะได้สืบต่อสิ่งตี้ดีๆ ไปหำเมิน ปี้น้องต้านผู้ฟัง บ่หื้อคนเฮาตังหลายลืมตั๋ว เพราะทุกคนตี้กล่าวมาแล้วนั้น บ่ว่าใผอะ จะอยู่ในสถานะใดก็คือคน มีเกิด แก่ เจ็บ ต๋าย เหมือนกั๋นกู้คน ตี้มันจะแตกต่างกั๋นก็คือ ใผจะต๋ายโวย ต๋ายจ๊าอั้นน่ะ ใผต๋ายก่อนต๋ายลุน เพราะฉะนั้น เฮาจะต้องปลูกฝังสิ่งตี้ดีๆ เพราะนอกจากตั๋วเฮาเนาะ มันมีลูกมีหลาน เฮามีลูก แล้วลูกเฮาก็จะต้องมีหลาน ซึ่งจะเป๋นอนาคตของบ้านของเมือง เฮาจะเยียะอย่างใดอะ ปี้น้องต้านผู้ฟัง หื้อวัฒนธรรมประเพณี อะหยังต่างๆ เนี่ย ฮีบฮอยเนี่ย จากเจ้นปู่ย่าต๋ายายตี้เปิ้นฮักษา เปิ้นทำกั๋นมาสืบต๋าม มาจ๋นเถิงเฮาเนี่ย หื้อมันยืดยาวออกไปอะ แบบจีรังยั่งยืน สืบลูกสืบหลานเนี่ย เฮาเยียะอย่างใดดี สิ่งตี้ดีๆ น่ะ มันมีนักขนาดเลย ในปื้นบ้านล้านนาของเฮาเนี่ย เฮาจะเยียะอย่างใดจ้วยกั๋นค้นคว้าหาขึ้นมา บ่ใจ้ว่าอู้ก้ากำปาก บ่ใจ้ว่าเอามาเหียอย่างสองอย่างแล้วมาถ่ายรูปโฆษณา โดยบ่เถิงรากฐานของมันแต๊ๆ เฮาจะต้องร่วมใจ๋กั๋นพัฒนาค้นหาภูมิปัญญาปื้นบ้านตี้แต๊จริงอะ ปี้น้องต้านผู้ฟัง ตี้มันเป๋นจาวบ้าน จาวบ้านแต๊ๆ มีหลายคนเนี่ยโทรศัพท์มาหาป้อหลวง โทรมาติดต่อ โทรมาถาม โทรมาอู้ โทรมาขยายความในใจ๋หื้อฟัง ว่า โอ้ เฮามีเส้นมีสาย ความดีเฮาบ่ปอ อย่างอั้นอย่างอี้เปิ้นมองข้าม บางทีก็มาอู้บ่ดาย เฮามีอันนั้นอันนี้ เฮาจะเอาไปแสดง เฮาจะเอาไปเสนอแนะ ไปชี้แนะ เปิ้นมาบ่ดายแล้วก็หายไปเหีย เฮาก็หวังจะได้อาชีพได้นั่นนี่ หลายคนนะ ปี้น้องต้านผู้ฟังโทรมาถาม โอ้ ป้อหลวงก็บ่ได้มีบทบาทอะหยังตางด้านวัฒนธรรมเนาะ ก็เลยหื้อก๋ำลังใจ๋เปิ้นไป เออ ว่ากำเดียว มันตึงมีคนดีๆ เข้าไปส่งเสริม ทุกวันเนี่ย ปี้น้องต้านผู้ฟัง มันเถิงเวลาแล้วยังตี้เฮาจะจ้วยกั๋นขุดเพชรออกจากโคลนตม จะเอาเพชรเม็ดงามเนี่ยออกจากขี้เปอะ เปื้อเอามาโชว์หื้อลูกเต้าเหล่าหลานหัน บ่ใจ้ทำก้าความกึ๊ด บ่ใจ้ทำก้าโฆษณา บ่ใจ้ทำก้าอู้ ต้องทำจริงๆ อันเนี้ยเป๋นสิ่งตี้มันแฝงอยู่ในใจ๋มาเป๋น 20 ปี๋ละ ปี้น้องต้านผู้ฟัง บ่หันมันแต๊สักเตื้อ ก็เลยใค่ถอยนะ บางทีเฮากึ๊ดว่า เอ๊ะ ถ้าเฮาเยียะไปมันได้หยัง นอกจากเขาจะจังหัวแล้ว ป้อหลวงเป๋นคนตี้ทำแล้วก็ทำเลยนะ แล้วก็ทำแต๊ตวย ในบ้านต้าร้องขี้ควายเนี่ย สมัยก่อนเป๋นศูนย์เรียนรู้ ได้ตี้นึ่งทุกปี๋ มาปี๋ 2555 เนี่ย เฮาบ่ฮับละ เพราะเฮาต้องก๋านขยายไปบ้านอื่น จังหวัดอื่น อำเภออื่นพ่อง คนทั่วประเทศปันกั๋นมา แต่ปัจจุบันนี่ป้อหลวงเกษียณแล้ว ป้อหลวงบ่เยียะละ ในศูนย์เรียนรู้ของบ้านต้าร้องขี้ควายก็เลยเป๋นรูปธุรกิจหมดไปเดี๋ยวนี้ เพราะเขาบ่ได้ทำอย่างป้อหลวง ป้อหลวงทำนี่บ่หวังแก่มิตรสินจ้าง บ่หวังหยังสักอย่าง ตี้มันได้รางวัลเป๋นรางวัลตี้บริสุทธิ์ มีเต๋มบ้านน่ะ และตี้เป๋นประธานก๋องทุนแม่ของแผ่นดินอยู่เถิงวันนี้ เพราะเฮาได้มาด้วยความดีงามตี้เฮาสั่งสมไว้ และสิ่งตี้ทำไปเฮาก็ถือว่าเฮาได้ทำบุญไปจ๋นสุดละ มันเถิงมาปกเกล้าปกกระหม่อม ทำหื้ออยู่เย็นเป๋นสุข มีลูกมีเต้าก็อยู่ถ้อยฟังกำ ก๋านกระทำความดีของคนเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่ามันจะดีจะฮ้าย บ่ต้องไปสนใจ๋หยัง หื้อทำไปต๋ามก๋ำลังของตั๋วเก่า วันไหนถ้าเฮาทำผิด คนเฮามันต้องมีความผิดพ่อง บ่ใจ้ว่าดีหมด บ่ใจ้ว่าป้อหลวงคนตี้มาอู้เนี่ย ใผมาออกรายก๋านอู้แหลวแหละแหลวแหละ อะหยังอะหยังก็อู้เข้าตั๋วหมด บ่ใจ้ว่ามันดีสักขนาดไหน บ่ใจ้ ดีกับบ่ดีมันเป๋นของกู้กั๋น เหมือนกับตุ๊กข์กับสุข คนเฮาจะปะความสุขก็ต้องปะความตุ๊กข์ก่อน คนเฮาจะดีบ่ดี จะอยู่ได้บ่ได้นี่ อยู่ตี้ก๋านกระทำของตั๋วเก่า เฮาจะอยู่ดีมีสุข จะกิ๋นลำนอนหลับนี่ เพราะเฮาบ่สั่งสมในสิ่งตี้บ่ดี สิ่งไหนตี้บ่ดีเฮาก็แก้ไขเหีย ในตี้สุดมันก็บาลานซ์กั๋นไป อุปัทวะกังวลตังหลายก็บ่อาจมาบังเกิดได้ แถมประก๋านนึ่ง เป๋นตั๋วอย่างหื้อกับลูกกับหลาน เป๋นตั๋วอย่างหื้อกับปี้กับน้อง กับคนอื่นๆ แล้วเฮาสามารถนำมาอู้ถ่ายทอดหื้อปี้น้องต้านผู้ฟังได้ฟังได้อย่างเต็มตี้ 100% โดยบ่มีก๋านแต่งแต้มเติมแต่งนะ บ่มีก๋านเติมแต่ง บ่มีก๋านเอามาอู้ตี้เกินสรรพคุณ สิ่งไหนตี้เฮาบ่ทำน่ะ เฮาจะบ่อู้ สิ่งไหนตี้เฮาทำน่ะ เฮาจะอู้ และสิ่งตี้เฮาบ่ได้ทำ บ่ถ้ามาสอนหื้ออู้เน่อ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ต้านนายอำเภอ ต๋อนนั้นต้านนายอดิศร กำเนิดศิริ เป๋นนายอำเภอเมืองเจียงใหม่ ต้านย้ายมาจาก น่าจะเกาะสมุยนะ ก่อนตี้มาเป๋นนายอำเภอเมืองเจียงใหม่นะ แล้วป้อหลวงนี่ แรกๆ ก็บ่สนิทกับต้านเต้าใด มีอยู่วันนึ่งมีก๋านต้อนฮับ ก็ขึ้นไปต้อนฮับเปิ้นตี้ในห้อง ก็มีก๋านมอบกระเช้า ในฐานะตี้เฮาเป๋นผู้ตี้มีอาวุโสหน้อย ก็ได้หื้อกำอวยพรเปิ้น ขอหื้อต้านได้เป๋นนายอำเภอเมืองเจียงใหม่ มีก๋านพัฒนาตี้รุดหน้า มีความเจริญ มีความฮักปี้น้องราษฎร สถาบันกำนันผู้ใหญ่บ้านเหมือนปี้เหมือนน้อง ขอหื้ออยู่ดีมีสุข เป๋นนายอำเภอ 3 ปี๋ แล้วก็ไปเป๋นปลัดจังหวัด 3 เดือน แล้วก็ไปเป๋นรองผู้ว่าทำ เนาะ อวยพรนี้นะ แล้วได้เป๋นต๋ามกำปากแต๊นะ ปี้น้องต้านฟัง ปากเฮามันปิ๊ดเฮ้ย ต้านก็ใจ๊คนมาสอน ว่า โอ้ ปลัดเหยเนาะ ไปสอนป้อหลวงกำเต๊อะ คืออะหยังมันดีหมดนะ แกก็จะอู้กำอย่างอั้นไอ้เนาะ ใจ๊คนมาสอน เปิ้นประกวดกั๋นโลด โอ้ ปลัดมาสอน เฮาก็สอน เฮาก็ฟังอยู่นะ เอาสคริปต์หยังหื้อหมด เถิงเวลามาเฮาก็อู้สไตล์เฮาเนี่ยก่ะ เฮาบ่อู้อย่างตี้เปิ้นสอนน่ะ จ๋นปลัดส่ายหัวนะ ต้านนายอดิศร กำเนิดศิริ ก็ใจ๊ปลัดมาสอน สอนอย่างใดเฮาก็ไปสไตล์เก่าเฮาน่ะ ปลัดจ๋นส่ายหัว โอ้ ป้อหลวงมันตึงไปสไตล์ของแกน่ะ ไอ้โล ป่อยแกเต๊อะ ก็ได้รางวัลทุกปี๋อะ ปี้น้องต้านผู้ฟัง โดยตี้เฮาทำแต๊เนาะ เฮามีความจริงใจ๋ตี้ทำ แล้วเฮามีความจริงใจ๋ต่อคน เฮาบ่กึ๊ดหรอกว่าใผจะบ่จริงใจ๋ต่อเฮา ใผจะมาจุมาหลอกมาไล่หยังหยัง เฮาบ่สนใจ๋สักอย่าง เฮาทำไปต๋ามตี้เฮาทำอะ ทำหื้อมันดีในวันนั้น วันนั้น วันนั้น ถ้าวันไหน วันนี้เฮาเผลอทำความบ่ดี วันพูกเฮาบ่เยียะละ ทำไปต๋ามความตั้งใจ๋เฮา เปิ้นหันความมุมานะ ปี้น้องต้านผู้ฟัง เฮามีความขยันหมั่นเพียร จ๋นได้ดีเด่นระดับประเทศอะ บ้านต้าร้องขี้ควายเนี่ย ลองค้นดูประวัติผ่อเต๊อะ ได้รางวัลทุกปี๋ มีคนทั่วประเทศหลั่งไหลปั่นกั๋นมาดูงานเขา จ๋นบอกว่ามันไปดูอะหยังหั้นเนี่ย มันก็บ่ใจ้มีอะหยังหื้อดู มาปบมาปะ รวมเถิงปี้น้องต่างประเทศ ถ้ามาเถิงเมืองไทย ต้องมาหาป้อหลวงสว่างอะ ต้องมาบ้านป้อหลวงสว่างธาตุอินจันทร์เนี่ย ได้มาปบมาปะอู้กั๋นฮู้เรื่องก็ได้หันหน้ากั๋นยังดีอะ ได้ถ่ายรูปร่วมกั๋นไป ก็ถือว่าได้ทำเป๋นตั๋วอย่างหื้อกับลูกกับหลาน แม้นว่าปัจจุบันสถานตี้ป้อหลวงได้ก่อสร้างตั้งขึ้นมาเป๋นศูนย์เรียนรู้ชุมชนบ้านต้าร้องขี้ควาย เปิ้นจะแปรไปเป๋นแหล่งธุรกิจละ บ่าเดี่ยวนี้ และก็ลานธรรมก็ยังมีอยู่ เมื่อสองสามวันนี้ก็มีคนมาถามว่า เอ๊ะ สร้างลานธรรมวัดราชมหันต์เป๋นหยังสักอย่าง เฮาก็ว่าเฮาได้ทำบุญไปแล้ว เฮาได้สร้างไปแล้ว บ่ใจ้ทำก้าเฮา ร่วมกับนายกเทศบาลตำบลสันผีเสื้อเนาะ ต๋อนนั้นเป๋น อบต. ก็ร่วมกั๋นทำกั๋นสร้าง ทำกั๋นหลายคนหลายฝ่าย ก็ถือว่าได้ทำบุญไปละ แต่ต๋ามขวบต๋ามปี๋ ถ้าเถิงเวลาเฮาตึงลงไปทำบุญ เพราะเฮาสร้างลานธรรมพระพุทธรูปปางประทานพรไว้ตี้หั้น แล้วก็มีพระเจ้าตันใจ๋ตี้หล่อไปแล้ว อันนี้ต๋อนหลังนี่ป้อหลวงก็มานึกใจ๋ว่า เอ๊ะ เฮาตึงจะเกษียณแล้ว เฮาบ่สร้างดีก้า พระเจ้าตันใจ๋นี้ แต่ด้วยความมีแรงศรัทธาของอาจ๋ารย์ต้านนึ่ง ก็คืออาจ๋ารย์เลิศ พระอาจ๋ารย์พระครูใบฎีการุ่งโรจน์ มุนินโท ถ้าหื้ออู้เป๋นเปื้อนกั๋นก็คือเปื้อนอะ แต่เปิ้นเป๋นระดับครูบาอาจ๋ารย์ เป๋นพระเถระองค์นึ่ง ตี้มีจื้อเสียงโด่งดังไปในต่างประเทศอะ ปี้น้องต้านผู้ฟัง ในต่างประเทศดังขนาดเลย เป๋นเจ้าอาวาสวัดเวียงฮ้อ เวียงดอยฮ้อ อำเภอเวียงเป้า จังหวัดเจียงฮาย มีพระเณรจ๋ำวัดอยู่ตี้วัดดอยเวียงฮ้อนั้นประมาณ 200 กว่ารูป พระครูใบฎีการุ่งโรจน์ มุนินโทนี่เป๋นผู้ตี้มีความขยันหมั่นเพียร มีกิจวัตรปฏิบัติธรรมแบบเสมอต้นปลาย เถิงมีข้าวเลี้ยงพระสงฆ์องค์เณรเถิง 200 กว่ารูปอะ ปี้น้องต้านผู้ฟัง ใหม่ๆ นี่ป้อหลวงก็ไปก่ะ ไปถวายข้าวต้ม ไปถวายอันนั้นถวายนี่ แต่ต่อมาภายหลังก็มานั่งกึ๊ดใจ๋ เอ๊ะ อันนี้มันเกินก๋ำลังเฮา ถ้าเฮาขืนเฮามาอี้ติ๊กๆๆๆ ก็เดี๋ยวเฮาจะอิด เฮาจะยอดเนาะ บุญก็ใค่ได้เนาะ แต่ความตุ๊กข์ยากเดือดร้อนเฮาก็บ่ใค่ปะ ต่อมาอาจ๋ารย์รุ่งเลิศนี่บ่สบาย ปี้น้องต้านผู้ฟัง อาพาธ อยู่วัดบ่ได้ ต้องหนีไปอยู่ตี้ไหนบ่ฮู้ ป้อหลวงก็ไปเซาะหา แล้วก็ว่าเอาอี้ก็แล้วกั๋นไป เพราะมีอยู่วันนึ่งมาโรงพยาบาลเจียงใหม่ ต้องมาโรงพยาบาลเจียงใหม่เนาะ อาก๋านเปิ้นหนักอะ จากเวียงป่าเป้ามาเจียงใหม่ก็ 90 โล มีอยู่ครั้งนึ่งวูบก๋างดอย ขณะนั่งรถมาวูบก๋างดอยเกือบบ่เถิงโรงพยาบาล ก็เลยบอกว่า อั้นมาพักตี้ศูนย์เรียนรู้บ้านต้าร้องขี้ควายนี่เนาะ เป๋นพระตี้มีความหนักแน่นในเมตตาธรรม แล้วประสบปัญหาก็คือเป๋นโรคหลายอย่างอะ อาพาธเกิดกับตั๋วของเปิ้น ก็นิมนต์มาอยู่นี่ได้ 2 ปี๋ พอป้อหลวงเกษียณปั๊บวันนั้นอะ แกก็น็อกทันทีเลย ปี้น้องต้านผู้ฟัง แล้วก็มรณภาพ ในขณะนั้น ช่วงกับจะมีปอยหลวงของวัดร้องอ้อพอดี ก่อนจะมรณภาพ ต้านอยากจะสร้างพระเจ้าตันใจ๋ ก็สร้างพระเจ้าตันใจ๋ขึ้นหั้น น่าจะประมาณหน้าตัก 5 เมตร ความสูงก็น่าจะ 5 เมตร องค์ใหญ่ปอประมาณ อันนี้ก็กะว่าในเดือนเมษาเนี่ย น่าจะเป๋นวันตี้ 10 ป้อหลวงมาไล่ตารางวันดูละ วันตี้ 13 นั้นมันเป๋นวันบ่ดี วันตี้ 10 ก็คงจะมีพิธีทำบุญตี้บ้านป้อหลวงเนี่ย เพราะบ่ได้ทำบุญมาเมินละ ทำบุญเกี่ยวกับสืบชะตาอายุของตั๋วเก่า ไหว้ครูบาอาจ๋ารย์ ตี้บ้านของป้อหลวง เสร็จแล้วต๋อนเตี้ยงก็จะลงไปถวายเพลตี้หน้าลานธรรมพระพุทธรูปปางประทานพร ก็จะนิมนต์พระสงฆ์องค์เจ้าตี้เคารพนับถือมาถวาย หรือว่ามาฮับอาหารเพลกับปัจจัยไทยทาน ตี้ลานธรรมพระพุทธรูปปางประทานพร ส่วนนึ่งก็ตั้งใจ๋จะได้อุทิศบุญเถิงครูบาอาจ๋ารย์ ก็คือหลวงป้อพระครูโสภณบุญญาภรณ์ อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ ซึ่งเป๋นพระนักเทศน์จื้อดัง เป๋นครูบาอาจ๋ารย์ของป้อหลวง เปิ้นได้มากึ๊ดมาสร้างไว้ ก็จะได้ทำบุญหาเปิ้นส่วนนึ่ง และแถมส่วนนึ่งก็จะได้ทำบุญอุทิศบุญเถิงพระครูใบฎีการุ่งโรจน์มุนินโทตี้กล่าวมาแล้ว แถมส่วนนึ่งก็จะตานหาป้อหาแม่ บุพการี ญาติกาปี้น้อง ของป้อหลวงและแม่หลวง ตี้เปิ้นได้หื้อจีวิตเฮา ตี้เปิ้นได้หื้อเฮาสร้างเนื้อสร้างตั๋วมาจ๋นเถิงปัจจุบัน เนี่ยก็จะได้ประชาสัมพันธ์แถมกำนึ่ง แจ้งหื้อปี้น้องเครือข่ายสายญาติธรรมได้ร่วมอนุโมทนาบุญกั๋นต๋ามก๋ำลัง อันนี้ก็เกริ่นไว้ก่อน เกริ่นไว้ก่อน ก็จะได้ทำ น่าจะเป๋นวันตี้ 10 เมษา ปี้น้องต้านผู้ฟัง ดูมันเป๋นวันอาทิตย์ปอดีนะ ก็จะได้ก๋ำหนดก๋านแน่นอน แล้วก็จะแจ้งแถมกำนึ่ง ก็บ่ได้ทำบุญเกี่ยวกับตั๋วเก่ามาเมินน่ะ ต๋อนนี้เกษียณมาละ ปี้น้องต้านผู้ฟัง ก็บ่ได้ลงไปคลุกคลีกับก๋านบ้านก๋านจอง บ่ว่าจะเป๋นก๋านพัฒนาและปกครอง แต่ก็ยังเป๋นประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนืออยู่ แล้วก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนอยู่ เป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินอยู่ ก็จ้วยเหลือกั๋นไปก่อนน่ะ ปี้น้องต้านผู้ฟัง จ๋นทำบ่ได้ แต่วันใดวันนึ่ง ถ้าป้อหลวงได้หมดวาระจากก๋านเป๋นประธานตี้กล่าวมาแล้วนี้ ก็จะมานั่งอยู่กับสถานีเนี่ย ปี้น้องต้านผู้ฟัง แล้วก็จะไปหาปี้น้องต้านผู้ฟังตี้มาขออนุเคราะห์เกี่ยวกับกิจกรรมฮีตฮอยประเพณีล้านนาเนาะ ก็ทำอยู่ตึงวันเนี่ย ทำอยู่ ป้อหลวงก็ทำนั่นแป๋งนี่เนี่ย เกี่ยวกับล้านนาเฮาเนี่ย ด้วยฝีมือของตั๋วเก่า ด้วยภูมิปัญญาปื้นบ้านตี้ได้ศึกษาเฮียนฮู้มา อันนี้ก็ถวายชีวิตหื้อกับแผ่นดินน่ะ ปี้น้องต้านผู้ฟัง ถวายชีวิตหื้อกับแผ่นดิน ขอขอบคุณปี้น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์ เป๋นประจ๋ำ มาเป๋นเวลาเมิน ตึงบ่าก้าย บางคนก็ส่งไลน์มา ฮูปหน้าจอก็มี เฮาก็มาสงสัยมันเป๋นใผเนาะ เป๋นคนฟังรายก๋าน และไลน์ของป้อหลวงเนี่ยต้องขอสุมาแต๊ๆ บางวันเนี่ยมีเป๋นปันเรื่องพวกส่งมาหื้อ คนคนเดียว ปี้น้องต้านผู้ฟัง ส่งไลน์เป๋น 20 30 อย่างอะ แล้วคนตึงจังหวัดอะ คนตึงประเทศอะ ปี้น้องต้านผู้ฟัง ถ้าเยียะอย่างคนคนเนี้ย โทรศัพท์เฮาจะแหลวสักวันแล้วเนี่ย ถ้าส่งมาแบบนี้ป้อหลวงลบขว้างติ๊กๆ ถ้าหันมันส่งมา 20 ฮูปเนาะ ลบขว้างละ มันเป๋นคนจาใด เป๋นคนจาใดอะ มันล้ำบาดไปกะ ไปส่งอย่างแต๊ ส่งอย่างว่า บ่กึ๊ดเถิงคนอื่นๆ พ่อง แล้วเฮาเป๋นประธานตึงจังหวัด จังหวัดเฮามีกี่อำเภอ แล้วมีกี่คนตี้ต้องส่งไลน์หาเฮา แล้วเป๋นประธานแปดจังหวัดอะ แปดจังหวัดอะ มันมีกี่อำเภอ มีกี่หมู่บ้านอะ แล้วแต่ละหมู่บ้านก็แน่ส่งรายงานเนี่ย แล้วเป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติเนี่ย ประเทศไทยอะ มันมีกี่หมู่บ้าน มันมีกี่จังหวัดอะ โอ้ คนคนนี้นี่แปลก วันนี้ส่งมาเป๋น 70 80 ถ้าตกมาแลงนะ เฮาบ่เข้าใจ๋ลบมันนะ มันจะมีเป๋นปันนู่นนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นต้องขอสุมาอภัย ต้านตี้โทรมาก็ดี ส่งไลน์มาก็ดี บางทีบ่ได้ฮับ บางทีบ่ตันได้อ่าน เพราะภารกิจป้อหลวงมันเหมือนเปิ้น อันอยู่บ้านเนี่ย บางคนถามมีไหนพ่อง เยียะหยังพ่อง เฮาตอบบ่ได้ว่าเฮาเยียะหยังพ่อง แต่เฮาบ่ไปไหน เฮาอยู่บ้านเฮาเนี่ย ถ้าอะหยังบ่ฮ้ายบ่ดี ใผบ่เข้ามาหา บ่เข้ามาอู้เนี่ย จะบ่ฮู้ แล้วบ่ฮ้ายบ่ดีก็บ่ได้ปะป้อหลวงนะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริง เกี่ยวกับชีวิตประจ๋ำวัน เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงสว่าง ธาตุอินจันทร์ หรือว่าบ่าหนาน ฟังบ่าหนานจ่มสักกำโล ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังตังหลาย มีความสุขความเจริญ กิ๋นได้นอนหลับเหมือนกั๋นกู้คู่กู้คน ตะกี้นี่เปิดเพลงมันเป๋นเพลงประสาทไหว เพราะว่าเซาะหาเพลงเก่าบ่ตัน เซาะหามันบ่ปะ ต้องขอสุมาอภัยตวยเน่อ ปี้น้องต้านผู้ฟัง ได้ว่า โอ้ วันนี้ป้อหลวงยังมาเปิดเพลงประสาทไหวหื้อกั๋นฟังอีกเนาะ ขอสวัสดีครับ